ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดวิทยุเนาะ ฟังกั๋นอยู่ตังบ้านตังจองนะ ตังหอตังเฮือนกั๋นอยู่ในบ่าเดี่ยวนี้เนาะ ในเวลาบ่าเดี่ยวนี้ก็บ่าย 3 โมงป๋าย บ่าย 3 โมงป๋าย เมื่อเจ๊าก็ตี 3 ป๋าย มาปบมาปะกั๋นนะ ในรายก๋านสาระธรรมยามบ่ายเน่อ ถ้าว่าเป๋นตอนบ่ายแลงนี่นะ ถ้าเป๋นเมื่อเจ๊าก็รายก๋านสัพเพเหระอีกอะเนาะ ปกิณกะ ค่อนรุ่งใก้แจ้ง วันนี้ก็มาปะกั๋นตอนบ่ายตอนแลง มาปะกั๋นตอนบ่ายตอนแลง วันนี้ก็เป๋นวันปุธเน่อ ศรัทธาญาติโยมตังหลาย วันปุธตี้ 8 วันนี้นะ ของเดือนมีนาคม พุทธศักราช 2566 เข้ามานี่แล้วเน่อ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็เหมือนเดิม ตุ๊ลุงก็มาเป๋นมวยแตนแต๊เหมาะอี้นะเนาะ ก็เนื่องจากว่าครูบาอาจ๋ารย์เปิ้นก็ติดภาระธุระศาสนกิจเนาะ ตุ๊ลุงตึงบ่ได้ไปไหน เฝ้าวัดเฝ้าวา เปิ้นมอบหมายถวายเวลาก็เข้ามาสู่รายก๋านเนี่ยเนาะ เปื้อบ่หื้อศรัทธาได้ง่อมได้เหงากั๋น ว่าก็ดักแซ็บเอี้ยเนาะ ดีแล้วมันดักไปหน่อย แต่ว่านี่ก็ต้องขอขอบคุณตางสามเณรเอาหลักปัญโญนันท์ตวยเน่อ เปิ้นก็ตั้งใจ๋นะ มาเต๊อะเมื่อเตี้ยงป๋ายบ่ายโมง มาตั้งท่าอยู่นี่ เจเจว่าเปิ้นเปลี่ยนหม้อไฟ เปลี่ยนหม้อไฟฟ้าเอี้ย ก็เลยเปิ้นปิดไฟ ก็เลยฟ้าวไป แต่จะใดก็ต๋ามเนาะ ก็ต้องขอขอบคุณกับสามเณรเอาหลักปัญโญนันท์ ตี้เปิ้นอาสาจะแตนตุ๊ลุงเนี่ยนะ จะแตนตุ๊ลุงช่วงบ่ายวันเนี้ยกะ เนื่องจากว่าเนี่ยเนาะ วันตี้ 7 มีนาคม 2566 ก็เวลาเตี้ยงป๋าย 40 นาทีนี่ คณะพระสงฆ์ คณะพระนักเผยแผ่เนาะ เครือข่ายคลื่นสีขาวเนี่ย ก็ได้ปากั๋นเดินตางกั๋นไปแสดงความเสียใจ๋ไว้อาลัยแด่คุณแม่เลื่อน ลือชัย อายุเปิ้นได้อยู่ 99 ปี๋ ศรัทธาญาติโยม อายุหมั้นยืนยาวเนาะ แม่อุ๊ยหม่อนนะ ซึ่งเปิ้นเป๋นโยมมารดา โยมแม่ของหลวงป้อต้านพระครูอดุลสิริทัศน์ ติดต๋ามลามตวยมาโดยศรัทธาญาติโยมตวยนะ เปิ้นมากั๋นรถตู้นึ่งกั๋นเน่อ สายหล่ายดอยนางแก้วนะ เวียงป่าเป้า แล้วก็สายตางในเมืองเฮานี่เนาะ สายในเมืองเจียงใหม่ ก็ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจ นะ ผอ. สถานีเฮานี่นำทีมเนาะ ก็มีตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวันนะ ก็มากั๋นสามรูป ก็มาโซะกั๋นนะ โอ้โต้ ก็มาอู้มาจ๋ากั๋น ศรัทธาเปิ้นก็อยู่ในวัดหั้นก็หลาย วัดเปิ้นก็โม่นเนาะ ศรัทธา ร่มรื่น หลวงพ่อเปิ้นอนุรักษ์ เป๋นพระอนุรักษ์นะ ต้นไม้ใหญ่ไม้หลวง มันฮ่มมันเย็นดีเนาะ ในคุ้มวัดเปิ้นก็กว้างขวางนะ วัดศรีภูมิมา ก็ไปอยู่ตี้หั้นก็ฉันเพลแล้วก็ตานผ้าไตรพร้อมปัจจัย หลวงพ่อเปิ้นก็ปันปอน ต่อจากหั้นก็ต่างคนต่างปิ๊กกั๋นเนาะ ต่างฝ่ายต่างปิ๊กวัดปิ๊กวา ท่านพระครูก็ไปส่งท่านพระมหาตวยนะ ปูน ตี้สุนทร ปูนน่ะ ตี้อันสำนักของอันท่านมหาตี้เปิ้นอยู่นะ ก๋ายไปตังวัดคีรีบรรพตก็ไปแวะนมัสการท่านเจ้าคณะอำเภอเวียงเหนือเนาะ ท่านพระครู ท่านพระมหานพดลนะ เปิ้นก็ต้อนรับนะ อยู่ก็หั้นจัดเมิน ตี้หั้นก็กว้างขวางเนาะ เป๋นตี้อบรม เป๋นตี้เปิ้นจะไปอบรมกั๋นใก้นะ มันตี้กว้างขวาง ศาลาก็กว้าง แล้วก็สุนทรมุนี แล้วก็รถไปส่งท่านมหาเนาะ สุนทรมุนี แล้วก็ปิ๊กกั๋นมาเถิงวัดก็ประมาณ 5 โมงป๋ายอะเนาะโยมเนาะ 5 โมงป๋าย อันนั้นก็อันนี้เท้าความหื้อฟังนะ เจ้านี่ก็ว่าแล้วกั๋น เอาซ้ำเติมเจ้าเปิ้นได้ฟัง ก็ขอบคุณตังท่านธรรมนิตเอาหลักตวยอีกอะนะ ก็ขอเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะส่งเวลา 15 ถึง 17 นาฬิกา ขอบคุณสถานีวิทยุธรรมะของชุมชน วัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์เนาะ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 100.25 เมกะเฮิรตซ์เนาะ อำเภอฝาง ครอบคลุมเถิงสามอำเภอ อำเภอฝาง แม่อาย ไชยปราการ ฟังกั๋นชัดเจน แล้วก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็ครอบคลุมหลายอำเภอนะ ข้ามไปว่าหลายดอย ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองของป้อดมพุทธวงศ์เนาะ แล้วก็ขอบคุณสถานีวิทยุบุญญาวาสเนาะ บุญญาวาสวิทยาลัยสงฆ์นครลำปาง ก็ทางพี่น้องลำปางก็ฟังกั๋นไป อันนั้นวันนี้ก็มาปบมาปะกั๋น ในรายการสารธรรมยามบ่าย ตุ๊ลุงก็มาเข้ารายการ จะเอาน้อมนำเอาพระธรรมเทศนา วันนี้ก็จะเอาธรรมมาเทศน์หื้อศรัทธาได้ฟังเนาะ ช่วงเวลาตอนช่วงแรกนี่นะ เป๋นธรรมหยังตุ๊ ธรรมคารวะธรรม ผัวเผตเมผีว่ะ อันนี้ธรรมของตุ๊อุ้ยเนาะ ตุ๊อุ้ยบุญปัน ปุญญธัมโม เมินละเปิ้นถวาย เอามาเทศน์เทศนาหื้อศรัทธาได้ฟังกั๋นนะ ก่อนตี้จะเทศน์ธรรม ก็น้อมนำเอานี่มาก่อนเนาะ เดี๋ยวก่อนเน่อ ตังองคโลกในเมืองนี่มันสิว่าจะเสียงหลวงหน่อยนะ อย่างหนังขายานะดีแล้วจ้ะ มันดีจ้ะ เดี๋ยวก่อนเน่อ ลองเช็คก่อนเน่อ ดีละ มันเจ้ามันเสียงหลวง เดี๋ยวนี้เปิ้นปรับละ อ้าว ก่อนตี้จะเทศน์น้ำเทศน์ธรรม ตุ๊ลุงก็จะเอาข้อคิดของคนดอยนกยูง เดี๋ยวเป๋นใผเดี๋ยวจะเล่าหื้อฟัง เดี๋ยวจะอู้หื้อฟังเนาะ อันนี้แนะนำปากกาเปิ้นนะ เปิ้นว่าคุกชีวิต คอกชีวิตนี่เป๋นอย่างใด เป๋นกำกลอนเน่อหลวงเน่อ อายุนักแล้วก็ยังติดคอกชีวิต คุกชีวิตอยู่ น่าเวทนายิ่งนักเน่อ ขอมอบหื้อผู้สูงอายุสูงวัย รวมถึงตั๋วเก่าเองตวย รวมมาถึงตุ๊ลุงตวยนะ รวมของอาตมาตวยเน่อ ซึ่งอาจติดบางอย่างใน 10 อย่างนี้นะ นะ ขอบคุณข้อมูลดีๆ นะ ตี้เปิ้นส่งมาเนาะ เป็น สว ติดคุกไม่สุขศาล หั้น หนึ่ง ติดบ้านไม่ยอมทัวร์ กลัวบ้านหาย กลัวบ้านหาย สอง ติดหลานเลี้ยงแย่จนแก่ตาย สาม ติดนายหน้าอนาถ ทาสหมาแมว โอ้โห ติดหมาติดแมว ดู เข้าหาตั๋วเก่าแล้วเฮ้ย ตุ๊ลุงก็ไปในโหงกะมา สี่ คือติดต้นไม้สวนในบ้าน ห้า ติดงานจนวันนี้ไม่มีแผ่ว หก ติดหมอนัดทุกวันหน้าอยู่นั่นแล้ว หมอนัด เจ็ด ติดแกรวกับคนป่วยช่วยดูแล เนี่ย แปด ติดห่วงลูกใย แปด ติดห่วงลูกห่วงใย มิให้เที่ยว บ่ให้เหี่ยวไปไหนอะ เก้า ติดเหนียวกลัวเงินหมด จะอดแย่ 10 ติดเตียง อันนี้นะแกนะ 10 ติดเตียงตอนสุดท้าย เสียดายแท้นะ ส่วนคนแก่ติดวัดไม่ขัดใจ เออ ติดวัดยังแควนหน่อยกะเนอะ ทั้งติดเถิดนะ ทิ้งติดเถิด เปิดประตูสู่โลกกว้าง อันเนาะ พบเพื่อนบ้าง ย้อนวันอันสดใส ทั้งกินเล่น เต้นร้องท่องเที่ยวไป ชีวิตใหม่ สว ขอให้งาม แน่ โอ้ เข้าท่าเด้อ นี่นะ เออ อันนี้เกี่ยวกับคนติดเนาะ ติดหยัง ติดบ้าน ติดจอง ติดหมอ ติดหมา ติดแมว มีหนี้ให้สัปปะหอ โอ้ ขอบคุณเด้อ ในเมตตาบารมีธรรม หลวงปอท่านพระครูสันติเจติยากรนะ เปิ้นก็ฟังนาซะนะ เปิ้นอยู่ในเมืองซ้ำได้ยินถี่แล้วเฮาก่อน ถามใจไกลวัดฝายหิน เปิ้นฟังตลอด ต้องขอขอบคุณในเมตตาบารมีธรรมหลวงปอเน้อ ในนามปากกาเปิ้นว่าคนดอยนกยูง นามปากกาเปิ้นนะ เปิ้นก็เขียนมา แล้วเปิ้นก็สนับสนุนนะ การเผยแผ่ธรรมะตางคืนน่ะ บางทีเปิ้นก็สนับสนุนในด้านอินเทอร์เน็ตของอาจารย์พระครูผ่องอะกะนะ ก็ฟังกันหลายอยู่ ศรัทธาญาติโยมเนาะ ดีกว่ามันดัก แต่ว่านี่ก็โทรมาหากัน โอ้ อันนี้เปิ้นว่าเปิ้นเปลี่ยนหม้อไฟหน้าวัด หม้อไฟฟ้าหลวงอะนะ ก็เลยงอมไปเฮวันหนึ่ง วันนี้อาจารย์พระครูอภิวัฒนวิกรมเปิ้นว่า ตุ๊ลุงชดเชยเนอะ ชดเชยแต่ว่า ก็เลยมาเข้ารายการเนี่ยเนาะ รายการตุ๊ลุงแต่ก็วันจันทร์วันการเนอะ วันจันทร์วันการ แล้วก็วันพัดศุกร์เสาร์ พรุ่งนี้ก็เป็นวันตุ๊ลุงอะเนอะ วันเจ้าวันพัดพรุ่งนะ วันพฤหัสศุกร์เสาร์ พรุ่งนี้ก็จะได้ฟังกันนะ เอาละ เอานี่นำกำหนึ่งก่อนเนาะ ศรัทธาญาติโยมนะ โอ้ม เต้นก็หาเนาะ เดี๋ยวเตรียมธรรมไว้ก่อน เดี๋ยวเอาไว้ทรงหลังก่อนได้ก็หาเนาะ เอาไว้ทรงหลัง เอาฟังโผเพจแม่ผีก่อนนะหลวงเด้อ นะ ฟังโผเพจแม่ผีเนี่ย เปิ้นว่าฆราวาสครองเรือนเนี่ย เป๋นจะใด เดี๋ยวก็ลองฟังก่อนเด้อ ฟังธรรมก่อน ศรัทธาตั้งไว้แล้ว ตั้งอกตั้งใจฟัง ก็เดี๋ยวก็ส่งท้ายรายการชั่วโมงแล้วก็จะเปิดสายแล้วก็ตักทายตางคืน เรียกว่าตักทายตางไลน์เนาะ เปิ้นส่งเฟซส่งไลน์มาให้นะเนาะ เอาฟังธรรมก่อนเนอะ ฆราวาสธรรม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุรวาสะ ขะระตุ ขัตติ สาธะโว ดุลาโสตุ จานา สัพปุริสะตังหลาย มวลหมู่หญิงจาย แม่ฮ้างบ่าวน้อย ป้อหอแม่เฮือน ป้อบ้านป้อน้อย ป้อหนาน มีใจ๋บ้านใจ๋ใฝ่ในตังธรรมนะ มาพร้อมกั๋นพร้อมพร่ำ บ่ได้ไผจ๋ำ มีศรัทธานำเลื่อมใส ตั้งแต่ต้นศีลธรรมกำสอน มีคุณเหลือล้นนับ มาถือแต่ต้นกั๋นมา เจ้นเหมาะเจ้นหม่อน ปุตตาปิตามารดา ขาบไหว้วันตา ใส่หัวใส่เกล้า องค์พระเป็นเกล้าสัพพัญญูตน เป็นครูแก่โลกดับสุขทุกข์โศกภัยมารนะ จี้บอกตางสวรรค์จั๊นฟ้า หื้อสัตว์โลกลายิ่งใจ๋ ตางอบายหลีกเว้น ศีลห้าเส้นฮักษา จักนำไปสู่ความเจริญวัฒนา ไปนาขาดศีลขาดธรรม ชีวิตก็มาตกต่ำอับจน บ่เป็นมงคลกับใผสักผู้ ดังได้ฮู้หันมา คนสมัยนี้นะ บ่ต้องถามหาศีลกาธรรมกา บ่ฮู้สักข้อ บ่ทานัง ยังนักหนา เปียงสามสี่ข้อเขาก็บ่เข้าใจ๋ หรือว่าบ่มีใผจี้บอกว่า หื้อป้อออกแม่ออกศรัทธา บางพ่องมีปุตติปุตตา สองสามสี่ห้า มาละลูกเป็นกำพร้าเครื่องขี่ ลางพ่องผัวหนีจรจาก ลางพ่องเมียพรากหนีไกล เพราะขัดใจ๋เครื่องเกียรติ ด่าแจ้งเดือดกั๋นงนงนงานงาน หอเฮือนจานบานแตกฉันแหลกขาด เลิกล้างแยกกั๋นไป เนาะ เหมือนอยู่ก๋างเปลวไฟฮ้อนไหม้ เพราะต่างคนไร้ศีลธรรม บ่มีถ้อยกำจ๋าม่วน เจ็บปั่นป่วนในใจ๋ อยู่ตี้ไหนก็มาฮ้อน ตุ๊กข์สะท้อนเล่ร่อน เพราะว่าต่างคนมืดบอด บ่ฮู้ฮอดกองธรรม มาประจ๋ำจิตใจ๋ มาหลงมัวเมาไหลไปนอก ตุ๊เจ้าเตสน์บอกก็บ่สนใจ๋ อยู่เฮือนทรงไทยหลังใหญ่ แป๋งตึกใหญ่ราคาเป็นหลายแสน เงินบ่ขาดแคลนเหลือใจ๊ ก็หาความสุขบ่ได้ เพราะว่าผัวเมียไร้ศีลธรรม เป๋นผัวเพียดเมียยักษ์ ไร้กาดนานำนา เข้าของเงินคำฉิบหาย จ่ายเสี้ยงฮ้ายเหลือคนตุ๊กข์ บ่ใจ้ป้อเลี้ยงอยู่ตูบมุงคา เขาว่ามีธรรมะเอาจักอู้ฟู่จ๋า สามีภรรยาฮักกั๋นกุ้มเฒ่า มีลูกมีเต้าก็เป๋นคนดี บ่เสียศักดิ์ศรีป้อแม่ บุญเผื่อแผ่อุดหนุน บ่เนรคุณป้อแม่ มีใจ๋เผื่อแผ่อารี ก็เพราะบุญบุพการี ป้อแม่เจ้าสั่งสอนลูกเต้าว่า หื้ออยู่ถ้อยฟังกำ ป้อแม่ทำเป๋นแบบอย่าง อยู่ฮ่วมสร้างหอเฮือนนะ กำโบราณเตือนว่าไว้ว่า หน่วยลูกไม้หล่นบ่ไกลต้น นั่นแหละนา สาธุจานาศรัทธาเฮยมวลหมู่ อันอยู่สร้างเกหาต้องมีฆราวาส มีอยู่สี่ข้อ เหมือนรถล้อ เหมือนรถมีสี่ล้อ วิ่งได้สบายเถิงตี้จุดหมาย บ่ขัดข้อง บ่ขัดบ่ข้อง บ่ป้อหอแม่เฮือน เอาอาปี้น้องอันอยู่ร่วมห้องเดียวกั๋น เหมือนเขี้ยวกับฟันหนีกั๋นบ่ได้ เหมือนข้าวจ้อยเมืองเหนือเฮาว่า ถ้วยและช้อนเครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้องฟัดฟ้อกั๋น เสียงดังกิ่งก้องแหงแตกในลั่นจัก มนุษย์คนเฮามีสารพัด อันจักยิ่งกว่าอันสันใด เพราะเหตุนี้ละพระจึงจี้ขันไขปฏิบัติธรรมะอย่างย่อข้อตี้นึ่งนั้นหนอ สัจจะคือความจริง บ่กึด บ่กดในข้อ บ่งอนในเอ็น เห็นก็ว่าเห็น ฮู้ก็ว่าฮู้ บ่อวดอู้มุสา มีวาจาซื่อสัตย์ซื่อ อันเป๋นสื่อวางใจ๋ ก๋านงานใดบ่แล้ว อย่าละแอ่วสะวาง อย่าจ๋าคางเคียด ขี้เกียจคร้าน หมู่เปิ้นบ้านดูแควน ผัวเมียกู้ตุ๊กข์กู้ยากกว่าเงินแสน ควรนักหักควรแปงอู้กั๋นถูกต้อง ผัวเป๋นของเมีย ผัวเป๋นหิ่งเมียเป๋นของ เข้าของเงินทองตุ้นเต๊าอยู่กุ้มเฒ่าชราแลนา ข้อตี้สองนั้นนา ธรรมะฝึกหัดฝึกงายะ หัดฝึกยะก๋าน ยะเวียกยะก๋าน ฮู้จักสานแป๋งไป ฮู้จักใฝ่ก๋านงาน ตัดนะสันดานตั๋วเก่า นิสัยบ่เข้ากับใผ ชอบเอาใจ๋ตั๋วเก่าเป๋นใหญ่ ละขว้างไว้บ่ดี เอามนุษย์คนเฮาจู้ผู้ เอากั๋นลุ่ง อู้กั๋นลุ่งส่งกั๋น ปออยู่ตูบมอซอก็เป๋นสุขได้ พระญาณพรหมว่า พญาพรหมวิหารว่าไว้ เป๋นข้าวสุนทรแฝงไว้ คติธรรมกำสอนว่ากำข้าวบางตอน จดใจ๋ จดจ๋ำใส่ใจ๋ เต็มว่าตี้กิ๋นตี้นอนกีดกับก็ยังอยู่ได้ยืนไป กับกีดก้อมหัวอกหัวใจ๋จักอดอยู่ไป หัวใจ๋ปิ่นบางกึ๊ดก๋านสั่งบ่หันเป่งกว้าง นิ่งเมินนิ่งจอมนั่นแหละนา ข้อตี้สามคือขันตี อดนะทนแน่นหนาต่อเจตนา เจ็บป่วยเมื่อยไข้ มันเกิดได้ มันเกิดเป๋นได้ ข้อธรรมของธรรมดา มันนะบ่ฮ้อนฮ้ายแรง ร้ายแรงนำหนา ทนเวทนาก็หายไปได้ พ่องก็มาร้องไห้โอยคราง ยะก๋านบ่แล้วเกิ่งคอนกลางกลาง ทะลิอำพรางแต่งว่าเมื่อยไข้ดาขันเข้าไว้ อย่าบอกไกล บอกไกลบอกไกล กั๋วเจ็บปวดไข้หาย บ่กิ๋นข้าวเจ็บปวดแต๊ เฮาก็ควรกิ๋นยา ประมาทลาสานักหนาบ่ได้ บ่ควรจะใจ๊ยามานยา กูคนจักนินทาเล่านาจะขวัญไปนาทน อดทนต่อกรรมมืดดำต่ำจา มนุษย์โลกละตึงมีกรรมย้อยหยอกกรรมมาเย้ยนินทาเสียดสี กรรมมาบ่ กรรมตี้บ่ดีตี้มาได้ย่อมาบ่เป๋นมงคลมาแปดมาปอ เป๋นตางกรรมมาก่อเวรกรรมอย่าหลงลำเกี่ยวข้องหื้อปี้น้องผิดกั๋นตัดสินนะ ตัดนะสัมพันธ์เครือญาติผัวเมียปัดนะพรากก็เพราะขาดความอดทนเจื้อกำคนสนส่อบ่กึ๊ดผ่อตางกาย จักตุ๊กข์ใจ๋เมื่อลาพ่องก็มาละลูกเป๋นกำพร้าเววนมนุษย์ปูดตู้จนพ่องจุหื้อได้พ่องใก้หื้อเสีย พ่องก็กั๋วมี พ่องก็กั๋วเหลือจ๋ำเริญก้าวหน้า ป้ออุ๊ยแม่ปา ปุพพการีมีลูกปุตตีเต็มจองเต็มบ้าน เปิ้นจ๋าปากตันปิยาจ๋ากรรมมาปากจ๋ากรรมมาเพราะไพเราะโสตา บ่มีมึงหาอยู่กั๋นกุ้มเฒ่าจนซอกไม้เต้าตวยกั๋นลูกเต้าปงปันสุขสันต์ทั่วหน้าบ่ตกต่ำจ๊าสักคนนะ บ่สุขสนย่ำแย่ก็เพราะป้อแม่มีศีลมีธรรม เมียเป๋นคำผัวเป๋นแก้ว ว่าแถมบ่แล้วก็คือผัวแก้วเมียแสง ผัวฮักเมียแปง บ่อับจนกายากกาละ อดทนนะ แถมนั้นตรากตรำทำงาน บ่ละทิ้งการ เมื่อยังบ่แล้วบ่หลบแอ่วหนีงานนะ เป๋นตี้รำคาญจุมหมู่ตี้แต่อู้ฮู้แก่ตั๋ว อ้างเจ็บหัวปวดขาปวดต๊อง มันบ่ถูกต้องต๋ามธรรม อ้างหนาวอ้างฮ้อนนะ นิสัยประจ๋ำ ก๋านงานบ่ทำ เลี้ยงตั๋วบ่กุ้ม จาคะสละ จาคะสละ จ้วยกั๋นนะ เตื่อมตุ้มหมู่เจ้าจุมกุ่มเดียวกั๋น บิดแบ่งปั๋นเผื่อแผ่ สกุลป้อแม่เดียวกั๋น มิตรปงปันเปื้อนบ้าน ป้อหอแม่เฮือนเหมือนฝาสี่ด้านของเฮือน หมายถึงธรรมสี่ข้อ ตักเตือนฆราวาสครองเรือนละเลื่อนบ่ได้ สัจจะขันตี จ๋ำเป๋นมีไว้ ธรรมจาคะ บ่ละว่าบ่ละบ่ได้ ยิ่งใจ๋สุขงาบานหวานใจ๋ เตี้ยงเต้าลูกเต้าหลวงหลาย มีสุขสบายต่อเต้ากุ่มเฒ่า เพราะฟังธรรมกำสอนของพระพุทธเจ้าได้บอกเล่าเตสนา ก็มีดังกล่าวมานี้แหละนา นิติตัง กิริยาอันกล่าวยังธรรมเตสนาเรื่องฆราวาสครองเรือน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอ้า จบไปแล้ว ศรัทธาญาติโยมตังหลาย ฆราวาสครองเรือน เกี่ยวกับสอนไปตังกูโผโตเมเอียกอะนะ ผัวแก้วเมแสง ผัวแป้งเมฮัก บ่ใจ้ผัวยักษ์เมมาร ปิ๋นผัวสารเมก่อเนาะ เหมือนกับพระเวสสันดรกับนางมัทรี เปิ้นฮักกั๋นแป้งกั๋น อยู่กั๋นกุ้มเฒ่าเต้าต๋ายนะ เปิ้นปิ๋นผัวกู้ตุ๊กข์กู้ยาก เรียกว่าคู่บุญบารมี ก๋านเฮาใค่ฟังเรื่องผัวเรื่องเมนะ ผัวเผตเมผี ผัวดีเมฮัก ลองฟังธรรมเรื่องอันเนี้ยนะ แล้วก็ โอ้ เอี้ย มันยังมาลืมไว้ สัญญาไม่แน่นอน เตโจยาโม ศรัทธา เตโจยาโมนี่เน็ตแต๊ๆ เน้อ ตุ๊ลุงทองเปิ้นก็เอามาเตเป๋นมรดกธรรมนะ เตโจ อันนี้ก็กับยาโมเปิ้นเป๋นสองสหายกั๋นเนี่ย เปิ้นตกลงกั๋นสัญญาในใจ๋กั๋นว่า ถ้าใผตกลูกตกเม ใผตกลอย ใผขัดสน ใผอันตุ๊กข์ไร้เข็ญใจ๋ เปิ้นจะจ้วยกั๋นเนาะนะ เตโจนี่ได้เมดีดู นางจันตา ยาโมนี่ได้เมบ่ดีทุศีล คือนางมาริกาเนี่ย โอ้ ฟังแล้วม่วนเนาะ ก็เดี๋ยวก็เอาปอนนั่นกะ เอาปอนธรรมมาก่อนนะหลวงเด้อ เอาปอนฆราวาสธรรม ผัวเผตเมผีไปก่อน ฮับศีลฮับปอนกั๋นเน้อหลวงเน้อ อิจฉิตังปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป ขอยกยอดธรรมมานี่ติดตามไปหาจิตตะดวงวิญญาณของแม่อุ้ยหม่อนเลื่อนเด้อเนาะ แม่อุ้ยหม่อนเลื่อน ลือชัย อายุเปิ้น 99 เปิ้นโยมมารดาของท่านพระครูเนาะ อุดมสิริทัศน์ เปิ้นจะส่งสการตานขาบ เคลื่อนศพวันที่ 10 ปู้นเนาะ วันพูกนี้ก็เป๋นวันห้างวันดากั๋นเนาะ แม่นนะก้า ท่านมหาสมชาติก็ไปจ้วยอยู่ปู้นเนาะ โอ้ วัดเปิ้นโมน ศรัทธาญาติโยมเปิ้นถวายเพลนั่นแหละ โอ้ อาหารเพลก็มีนัก แล้วก็ไปฉันตี้อันฮิมโบกน้ำเปิ้นเลี้ยงป๋ากับปูตุปลาดุกอุ้ย ปลาดุกละเซกะ โอ้ ว่าได้อันบรรยากาศเหมือนกั๋นเนอะ ตี้วัดศรีภูมิมาเนาะ อำเภอเมืองลำปางปู้นเนาะ ในเมตตาบารมีธรรมหลวงพ่อเปิ้นก็ถวายก๋านต้อนรับดี เฮาต้องขออนุโมทนาเนอะ เอาแล้วศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรมกั๋นไป ตุ๊ลุงก็เอี้ยะเนาะ เป๋นแบบฉบับตุ๊ลุง มันมีนาหลายหอมอย่างน้องเจเจว่านั่นน่ะ ซ้ำผูกเปิ้นก็เอี้ยะ กุกุมะมะ พอฮู้จักไปตังหน้า โอ้ ย่างหื้อดูเอ้ย ย่างหื้อดู มาอันนา อันนา กำก่อนก็ฮู้เลยกั๋นนะ เปิ้นบ่เขียนย่อเนาะ ขึ้นไปตังยางตังย่อ กราบพระเจ้าสามเตื้อ กราบอันหลวงพ่อสามเตื้อ กราบตุ๊ปอเนาะ กราบแตนธรรมาสามเตื้อ เปิ้นมีก๋านกราบกั๋นเนาะ แตนธรรมาเนี่ยบ่ใจ้ธรรมดานะศรัทธา คนธรรมดาเนี่ยนะ ไปขึ้นนั่งบ่ได้นะ เมยเลยเนาะ เปิ้นเอาขึ้นไว้สำหรับพระเณรตี้เปิ้นขึ้นไปเตสน์ธรรมปู้นน่ะ ฉะนั้นสุ่มสี่สุ่มห้าไปนั่งบ่ได้เนาะ เป๋นสถานตี้อันศักดิ์สิทธิ์กำแล้วเนาะ แตนธรรมาสน์นี่นะ ถ้าว่าใผตี้ว่าฮู้อีโหน่นี่เนาะ ขึ้นไปนั่งไงนะ ไปเฮนเปิ้นน่ะ ในตุ๊เจ้าเปิ้นเตสน์ พระน้อยเตสน์เอ้ยเลยนะ ลุกมาเนี่ยนะ เลือดดังออกแล้ว ก็คือว่าเป๋นน้ำธรรมกำสอน วันพูกเจ๊าตุ๊ลุงก็ซ้อมมาแหมนะ เอามาเล่าสู่จู้กั๋นฟัง อี่แม่หลวงเขา อี่ป้อหลวงเขา ตื่นมาเนี่ยมานอนบ่หลับไว้ก็ฟังกั๋นไปนะหลวงเนาะ นะ ฟังน้ำฟังธรรมไป ดีเหลือมันง่อมมันเหงา กั๋นเฮาอยู่คนเดียวน่ะ ระวังความคิดนะ มันกึ๊ดไปตะพืดอะ ซ้ำเตื้อก็นอนบ่หลับนะ เอ๊ะ ก็เฮาก็ว่ามันกึ๊ด มันกึ๊ดนะ ตุ๊ลุงก็เหมือนกั๋นนะ เสือมันกึ๊ด มันกึ๊ด เผื่อฮู้คิงมันกึ๊ดไปจะเลิกอะ กึ๊ดไปจะหลาย ก็มานอนหลับมาดึกอันน่ะนะ ตุ๊ลุงนี่ก็นะว่า กลางวันก็นี่นะ เรามานอนหลับแล้วเอาธรรมมาแต่งเลย เมื่อไหร่มันไปบ่อยๆ แต่งนะโมตัสสะธุ ก็เดินไปบ่อยๆ อะ หนังสือก็เหมือนกั๋นเนาะ ก็เอามาอ่านนะ แต่งเอามาอ่านนะ เดี๋ยวตาม้อยไปม้อยไป มันฮู้เป๋นหื้อน่ะ โอ้ ศรัทธาญาติโยม เฮาไปหันคลิปตี้เปิ้นมาผ่อหื้อนะ หลวงพ่อ เอาส่งหื้อผ่อ หลวงพ่อต้านพระครูสาธุกิจจานันท์ ป้อครูตุ๊ลุงนะ ตุ๊ลุงผ่อเหรอ เนี่ย เฮาก็ผ่อได้ว่าหยัง โอ้ เปิ้นว่ามีป้อจายคนนึ่งเนี่ย เปิ้นเป๋นเจ้าของโง่ โง่หนุ่มโง่แล้วเนี่ยกะ ก่ำลังจะว่าเป๋นละอ่อนก็มอกขึ้นบ่าวเนี่ยไอ้เด้อ มันก็ฮู้กุนเหรอ มันอยู่กับเปิ้นมาเมินน่ะเนาะ ป้อจายคนนั้นก็ถ้าขัดสนเรื่องเงินเนาะ ขายหื้อป้อก๊าไปเข้าหลักประหารว่ะ โง่นั้นก็เมินฮู้ เปิ้นจูงไปสักบึดนี่ ว่ายปิ๊กมาว่ะ ปิ๊กมาหาเจ้ามัน มาลาว่ะ มากราบมาลา คือว่าคุบเข่าอ่ะ มาลาเจ้านายมัน โอ้ ลุงเท่านั้นนี่บ่ขายใช่ครับ โอ้ ก็เฮาผ่อแล้วก็กัดอกเหมือนกั๋นเนอะลุงเนอะ กัดอกเหมือนกั๋นน่ะ โง่ควายนี่มันปากบ่ได้นะ ควายนี่เฮาใส่น้ำก่อนนี่ เจิกปัดมันมีกับผักซ้ายนะ เอาไว้หวายนะ ผักขวานี่มัน ขวา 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 มันถึงไปทางขวาดอก มันฮู้นะ โง่ควายนี่มันก็ฮู้ สัตว์ติรัจฉานน่ะ หมาเนี่ย อสุนัขน่ะ เฮาเสียจื่อมันยะ บ่าตูนนี่นะ มันเหลียวมาจะเว้ย หมู่นั้นมันจะจื่อมัน มันก็บ่เหลียวหรอ เอ๊ะ มันฮู้จื่อมันเลย มันเป๋นจั้นน่ะศรัทธา มีแหมเติงเราตุ๊ลุงตี้เล่าหื้อฟังก่อนนะเนาะ อันนี้ อันอาจารย์เนี่ยเปิ้นเล่าอะ อาจารย์ยอดเปิ้นเล่าหื้อว่า ควายมีวิญญาณนะลุงเนาะ ควายแม่ลูกอ่อนโตนึ่ง ใจ้ลูกอ่อนก็แล้ว ลูกมันก็ใหญ่แล้ว ปอมัดแตงดังแล้วก็หาเนาะ มันก็เป๋นลูกป้อจาย ลูกโตปู้ ทีนี้แม่มันไปกิ๋นยาตี้เปิ้นจะพ่นยา มันต๋ายว่ะ โอ้ เจ้ามันก็เสียใจ๋เด้อ มันปาดด้วยนะ ขุดขุมฝังหื้อว่ะ เอา เหลือกับลูกมันโตเดียว ลูกป้อจาย ลูกโตปู้มันน่ะ มัดไว้ตี้หลักแหล่งอะกะ ตี้ตุงนากัง ตังนาปู้นนะ ห่างนาปู้นนะ หมาก็มีเนาะ แล้วมื้อคืนก็ไปนอนเฝ้าควายอันลูกมันนี่กะ ตกมื้อคืนมาหมาเห่า เห่าหลอ เห่าหลอ ชนิดตี้ว่าเอาปินเอาต๋ายน่ะ เห่าหลอ เห่าค้างโด ลุงนั้นก็ เอ๊ะ ยื้อผ่อ เอ๊ะ อันนี้มันควายหรือไงวะ ลูกมันตี้อันอยู่ตี้ในคอกน่ะ มันเนี่ยพัดไปพัดมาเนี่ย มันหันแม่มาเนาะ มันจะได้แสดงหันแม่มันน่ะ ควายปูนนั่นก็แงะ แงะ ฮ้องนิดเดียว เดี๋ยวลุงนั่นก็จะบีบก้ม เอาก้มบีบ บีบก้มส่องพลอยนะ บีบจะหื้อก็มาว่าต่อยเนี่ยก็ได้ หื้อหัวเต้นปุ๊ดไปแล้วก็ไอ้วะ เดี๋ยวก็หันมาวุ่นวาย วุ่นวายนี่ ควายแม่นั่นก็ผ่อมาตังลูกตังคอกมันเนาะ ก็เดี๋ยวอัน เงยหน้าผ่อเจ้ามันว่า ตี้ห้างอะนะ อีแจ๋ว มึงตายแล้วไม่ใช่เหรอ ส่วนเจ้านายมันว่าอี้นะ มึงไม่ต้องเป็นห่วงลูกมึงแล้ว พรุ่งนี้จะทำบุญอุทิศให้มึงนะ ไอ้วะ อันนี้ในตี้อาจารย์ยอดว่านะ กำเดียวแหละ เมินต๋าผ่อกันเดียว หวายปิ๊กไว้ว่ะ ลูกมันนี่ฮ้องขึ้นหง โอ้ มันทำหัวใจ๋ลูกมันน่ะเนาะ ลุงต๋อนนั้นก็ เอ้ย เจ้าก็บีบก้มก้มออก เวลาควายนั้นไปละ บีบขึ้นออกบ่เดียว นี่ มันมีผีนะ สัตว์เนี่ยนะ ศรัทธาเนาะ อันนี้ตุ๊ลุงก็จ๋ำเปิ้นมาน่ะนะ เต๋ออี่แม่หลวงมันได้ฟังกับเต๋อก้ากั๋นเนาะ สัตว์สิ่งหิ่งห้อยนี่มันมีจิตมีวิญญาณหมดอะ ศรัทธา แม่งัวโตควาย ผีควายก็มี ผีควายก็มี อย่างนั้นหมาตุ๊ลุงต๋ายก็เลี้ยงมาจนต๋ายเฒ่าเนาะ จอกอมันจะต๋ายเฒ่า มันเป๋นพยาธิ เขาเรียกว่าผีบ้าก็ต๋ามเด้อ ตุ๊ลุงจักผ้าบังสุกุลให้เรียบร้อย ก็มันฮู้น่ะ อย่างตุ๊ลุงว่าน่ะ มันเจ็บไข้ มันนอนมันลุกได้แล้วเนี่ย แผบต๋าหยาบหยาบ ตุ๊ลุงก็ว่า เออ จอกอเอ้ย ถ้าอยู่บ่ได้ก็ไปเต๊อะเน่อ เอ้ยกะ มันเป๋นหยังอะ ชาติหน้าชาติใดก็ขอเกิดมาเป๋นคนหน่อยอะ มันก็แผบต๋ามาบมาบอะ เออ ต้มแรงมาต๋ายแล้ว ตุ๊ลุงก็หื้อพระน้อยก็เอาไปฝังดีๆ เน่อ พิจารณาผ้า แล้วก็หื้อพระน้อยก็เอาใส่ผ้าเนาะ ลงทุนผ้า ผ้าพื้นน่ะ ผ้าสบงนะ แล้วก็เอามานอนในก็ พระน้อยก็กำกุญแจผ้าก็ไป ไปฝังให้สุมาเถอะ เอาเรื่องเก่ามาเล่านะ ศรัทธาเด้อ เออ เล่าไปเล่ามาเวลาก็ไล่กุ่น เดี๋ยวตุ๊ลุงจะตักตังหลายกั๋นนะหลวงเนาะ เออ อันนี้ก็เดี๋ยวก็ว่าเนาะ พุทธิธรรมคนเดิม เดี๋ยวก็มาเล่ารอบสอง โอ้ วันนี้โจคดีหอ ปอบุญธรรม ชัยกาด พี่น้องหมู่เปิ่ง ตักมาตังหลาย โอ้ ขอบคุณนะ ปอบุญธรรม แล้วก็ชมรมสกาย 83 นี่ ศรีประดู่เขานี่ แม่พันธาวันนะ ป่าไม้แดง ดอยสะเก็ด พระครูนาลงค์ แฮะ เปิ้นเก่า ไปอยู่ทุ่งผึ้งปู้นนะ เมืองน่านปู้น กลุ่มคลื่นสีขาว 139 โอ้ พระครูสุทัศน์เน่อ อยู่นางแลนางเหลียวปู้นลำปาง รัตนกุมาร โอ้ ไหว้สาบารมีธรรมเน่อ หลวงปอพระครูสุนทรปัญญารัตน์ ไหว้สานะครับเน่อ วัดป่ารกฟ้า โยมแม่ครูเกษินี โดยแม่กันดาศรีเนตรนะ กราบนมัสการตุ๊ลุง ฟังชัดเจนดีนะ โอ้ แม่สมภัทรไปเลย โทรมาตอนนี้เน่อ อ่านไลน์นะ คุณแม่สิรินทิพย์บุญเลิศ อันนี้เปิ้นอยู่กรุงเทพฯ เปิ้นฟังอยู่ เอา อาจารย์นิพนธ์ ไหว้สานะครับเน่อ อันนี้เปิ้นอยู่วัดพระธาตุดอยสะเก็ด โอ้ วัดพระธาตุดอยสะเก็ดนี่เป๋นตี้แหล่งท่องเที่ยวเน่อ ศรัทธาเน่อ ตุ๊ลุงก็บ่ได้ไปนะ ไกลไปไกลมาก็ไหว้ ยกมือไหว้กู้เตื้อ แม่เดือนเพ็ญทิมหว่าง อันนี้เปิ้นอยู่อันหนองหานน้ำบ่อหลวงเน่อ วัดมณฑาทิพย์ 52 โอ้ อันนี้พี่ยุพิน หอมมาลา พี่น้อย อันนี้จากแม่หยวกกลางเวียงเจียงใหม่เน่อ แม่หลวงสายฝน จันทร์กุณะ พี่น้องหลายปิ้ง หนองผาขาว เอิ้นไปตังพ่อครูชัยด้วยเน่อ ทองขัน พ่อครูเก้า แล้วก็คุณแม่จงดี เชื้อกันทา จากเมืองฝางเน่อ แม่สมผัส กุลัน คุณแม่จงดี แม่จงดีนี่เปิ้นมีสองนะ แล้วคือว่าเป๋นกลุ่มไลน์มีอะเนาะ อันนี้เป๋นตี้เปิ้นตักมาตังหลายนะ ศรัทธาเน่อ ก็ขอขอบคุณเน่อ เปิ้นว่าวันตี้ 12 13 มีนา ว่ากรมอุตุว่าฝนจะตก แล้วก็ระวังพายุฤดูร้อนนี่นะ แล้วพอแล้ว 12 ถึง 13 14 นี่นะ กรมอุตุว่าจะมีฟ้ามีฝน แล้วก็จะมีพายุฤดูร้อน ลองฟัง เอาละเนาะ ศรัทธาญาติโยม ใต้รายการชั่วโมงที่ 1 นี่ก็ ตุ๊ลุงก็จะลองเช็คคลื่นเช็คสาย แม่เขาจะโทรมาก็โทรมาที่เบอร์ 0899556506 ฟังกันอยู่ก่อ แต่ว่านี่งอมไปวันหนึ่งเนาะ อาจารย์เน้นหลักเปิ้นก็มาตามปกติ ฟ้าวไปเนี่ยนะ ก็เพราะเหตุว่าสุดวิสัยอะเนาะ กรมไฟฟ้าเปิ้นมาย้ายหม้อไฟหลวง เอาไปตังนอกพวกเนี้ยกะนะ 0899556506 อ้าว คุณน้อย คุณน้อย เจริญปอน เจ้า ไหว้สาเจ้า วันนี้องค์แม่กำ ตัวไหว้สาเปิ้นเนาะ เพราะว่าเจ้านี่อัน อานิสงส์ค่ะ สำนักไหว้สามันจบสักกำ เจ้า มันได้ครึ่งเดียวนะเจ้า ยายแต่ต่อ จบนะเจ้า พอได้ 7 วัน จักเล่าต่อเนื่อง พญาเจ้าเมืองพันธุกีราช คือนางมายาทาสีน้อยนาฏ เป็นเมองค์อาจชายา ก็เพราะว่าบุญตานผาวาสา ได้เป็นชายาเมแก้ว บุญกินบุญตานบ่ได้ขัดแก้ว ถ้าเฮาตานแล้วบ่ต้องข้องใจ จดไว้จันฟ้า หิรัญเขาใส แผ่นทองเนินนาย จดไว้เนอเจ้า จดไว้ตังลุม เจ็ดงานแล้วเผา บางเตอก็เอาควางเข้าป่ายา เฮาทำบุญตานบ่หวังเอาหน้า ตามเจตนาเนอเจ้า หวงหาอะไร เกิดเป็นนกเขา อันนี้ของเฮา ของกู ของกู กินตานเอาหน้า บุญบอกก้ำจู อันนี้ของกู เมื่อนกเขาเจ้า เจียงแฮมแปดคำ ศรัทธาหนุ่มเฒ่า หาจำนำเจ้าอาสา เป็นประเพณีก็มีเมินมา ตานผาวาสาก็มีกู้ปี ใครได้บุญเมิน มายาทาสี กำอธิษฐานนี้ว่าอีเนอเจ้า จำไว้กันเนอ พ่อแม่แก่เฒ่า อธิษฐานเจ้า ยัตถะ ยัตถะ ภวามิหัง เจ้า ไหว้สาเจ้า อ้าว ของกู ของกู นกเขามาดึงห้องอันเดียว ของกู ของกู นกกาแกก็เหมือนกันอะ อ๋อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน สาธุ แม่บัวพัดเนาะ ฟังครับ ม่วนดีจังเลย กุลัน ติดม่วนดีจัง พอฟังเนี่ย กุลัน ต้นซ่านเนาะ นั่น จะอัน ต้นซ่านฟ้า ก่อนจะฟังธรรมนี่ ว่าจะนะ จะกำลังใจเนอะ โอ้ เตียนเนอะ บุญรักษาเนอะ แม่บัวพัดเนอะ สาธุ ครับ ขอบคุณนะ คุณน้อยเนาะ มันเปิดสองต่อ สองรอบเนาะ บึดก็แถมรอบ มันว่ากลางวันยังแควนหน่อย มันนั้น มันได้พักครึ่งเนาะ เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน โยมฟังอยู่เนอะ ชัดเจนดีนะเจ้า โอ้ เมืองฝางติดกันมาเนี่ย แม่จันทร์ศรีเนาะ เจ้า สุขา แจ่งหัวลินเนาะ เจ้า ฟังเจ้าแล้วนะแม่นะ ฟังพระบาทอุดมกะ เจ้า ฟังจากเจ้าแล้ว ฟังตั้งแต่เริ่มแรก เทศน์มาแล้ว พวกเจ้าก็ฟังแถม ยินดีแม่จันทร์ศรีเนอะ เจ้า พวกเจ้าก็มาแถม พวกเจ้าก็ตี 3 เวียกอะ เจริญปอน เจ้า ฟังตุ๊ลุงอยู่ตึงวันนะเจ้า แม่อยู่ตังใด อยู่ป่าไม้แดงเจ้า ดอยสะเก็ดเจ้า แม่ศรีพันธุ์เจ้า อ๋อ แม่ศรีพันธุ์ อนุโมทนาเนอะ ป่าไม้แดงเนาะ ป่าไม้แดง ตุ๊ลุงเอาอันเตโจยาโมมาเตศน์เมื่อใด ก็พอกันเนอะ พอกัน พอมีโอกาสดีๆ อะเนาะ เตโจยาโม อันนี้ผู้สอนผมเอง เจ้า เป็นกำลังใจ ขอบคุณเนอะ เจ้า สาธุ สาธุ เจ้า โอ้ อันเตโจยาโมนี่ดีแต๊กะ เปิ้นนั่นสอนนะ สอนโผ สอนเพนะ สอนจะเดีย เตโจยาโม เจริญปอน ติดแล้ว ฮัลโหล นมัสการเจ้าตุ๊ลุง อ๋อ ยายพร ร้องวัวแดง แต่ว่าเปิ้นเอาว่าตุ๊ลุงมาบางสิ่งคำว่าเตโจยาโมมาเทศน์ โอ้ ดีกะ ดีกะ ได้ฟังแล้วเนาะ ได้ฟัง ได้ฟังแล้วจบอะ เตโจยาโม คำสอนกูโผโตเมเนาะ ก็น่ากะ เอ้า อันเตโจยังแขวนล่ะ ยาโมนะ ยาโมเนี่ย แต่เม แต่เมมันบ่ค่อยดี ทุศีลหน่อย โอ้ อันนี้เปิ้นมีสามผูกกันกะฮะ เจริญปอน ไหว้สาครับตุ๊ลุง อ๋อ อันนี้ตังใด จอมยุทธอะ ปอคนอ อ๋อ ปอคนอเนาะ ปอปูคาเหนือ ปอทวีศักดิ์นะ ทวีศักดิ์เนาะ โอ้ ทวีศักดิ์ หมัดหนักแน่เนาะ นักมวยเก่าแล้ว ดูเรื่องหมานะ มีแต๊เนาะ โอ้ มีแต๊กะ เพราะว่าพี่บ่าวอาจารย์ได้ดูมันน่ะ มันก็จงรักภักดีกัน ถ้ามาเข้ารายการมันนอนเฝ้าเตียงหน้าห้องเลยนะ ไอ้โจ๊กอะ นั่นล่ะ คือฮอดหมาผมนะลุง หมู่เขามาเบื่อมันน่ะ หมาเขากำมันน่ะ เขามาเบื่อมันแล้วก็อัน มันจ่ายไปแล้วก็ผมมัน ดู เอาใบบอนเนี่ย แต่เข้าแล้วซุกปากมันน่ะ ลูกผมสามคนมาบอกแล้วว่ะ ผู้ที่ฆ่าน่ะ มีแค่นั้นน่ะ มันมี เอาใบบอนน่ะแยกปากเลยอะ อาจารย์ มีคนมาบอกว่ะ แล้วก็ทำ คนที่เนี่ยทำนั่นทำเดือนเป็นไส้เสียวอะ นั่นกรรมมีได้นะ มันมีกรรมนะ แบบกรรมมีได้นะ ให้บาปกรรมมีได้นะ โอ้ มันก็มีแต่ ปะโธ่ มีแต่ เนี่ย ของทำมาดีเนาะจ้ะ ทวีศักดิ์ ทวีศักดิ์ ขุนเขาไร้น้ำใจ ฝ่ายแดงจากปูคาเหนือ พี่นานเนี่ยนี่นะ เจริญพร สาเจ้าตุ๊ลุง แม่นางอ้วนเนาะ เจ้า 104 ชัดเจนดีเลยเจ้า อ๋อ ไปพระปูนก่อนได้ เจ้า 104 ฟังตลอดเจ้า ดีละ ดีละ ร่องกองข่าว สันกำแพง ยินดีนะแม่เนอะ แม่นางอ้วนเนอะ เจ้า กำน่ะมีแต่เนอะ ปคน เอ้ย ไปเยหือหมาน่ะ แม่นั่นเหรอ อันนั้นเป็นลูกหมา หมาเปิ้นเลี้ยงลูกน้อยแต่หมาแม่ขาบ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรเนาะ เจ้า วันนี้ก็ฟังธรรมอยู่เด้อ ว่าไหลน่ะก็ได้บ่ได้ยิน เป็นเนอะ ไปเปิ้นบ่ดีแท้ ดอยข้างเนาะ อ๋อ เจ้า วันนั้น ดอยข้าง แม่เกมซองไปจะดี เอาไว้ไปหาตุ๊ลุงบ้านกลางไปนะ เปิ้นมาสักกำ ปีนี้เปิ้นนิมนต์เฮ้ย อ๋อ อันกะ แม่ข้านิมนต์ก็ได้แล้ว ไม่ได้ไป เพราะมันอยู่ในตำบลเดียวกันเนี่ยเนาะ กันไปก็เปิ้นจะว่า อ๋อ กัน แม่นแล้วว่าตุ๊ลุงเปิ้นมีงานในตำบลเดียวกัน เปิ้นให้บ่ได้มา เข้าไปอยู่นั่งในศาลาจะเหมือน โอ้ คนนักกะ บ้านปาง โอ้ แล้วก็ คนนัก แล้วก็เตียน เปิ้นก็แห่ เตียนนี่แหมเหรอ อันนี้สำนักที่วัดนั้น ครูบาเขาปีอะ อ๋อ ครูบาเขาปี ปีนี้ก็มาหันใบนิมนต์เนี่ย ถูกเปิ้นว่านะ ก็เลยบ่ได้เมือกันดอก อ๋อ เมือบ้านปางนี่ ตุ๊ลุงถ้าจะมาเนาะ ก็จะ แต่เปิ้นมีงานในบ้าน เปิ้นอู้ตัวจะมีเนาะ ก็มันไกลกันเนี่ยเนาะ เปิ้นปั่นพระเจ้าตั้งใจ สันขยอมเนี่ยเนาะ น่ากะ แล้วก็ มันไกล ไปงานบวชปอหลวงประพันธ์แก้วเกมเนาะ หรือว่า อ๋อ ลุงใจ ที่ศาลา มันก็เปกตัว ลือหลวงก็มา ที่ศาลา ปัดกันเนี่ย ลือหลวงมันปัดกันใช่ไหมเนี่ย มันพิเศษปินมันก็ เอา แปดกันไปแปดกันมาเลย ตัวนี้ไปยำเจ้าตอนโยกยอดชัด แล้วก็ อ๋อ ปอหลวงประพันธ์นี่เปิ้นเปกตอนแลง อ๋อ มันแปดกัน มันไปตอนเช้านี่ โอ้ ตอนแลงสำคัญหนักว่ะ มันมีรักแฟนเพลง โอ้ มันจะได้ปะกันสักงานอยู่อะตุ๊ลุงเนาะ ยินดีแม่อมรเนอะ เจ้า สา ธุ เจ้า สาธุ เจ้า ไหว้สา แหมสายอ่ะ เจริญปอน เข้ามาใหม่เด้อ เข้ามาใหม่ ก็ พรุ่งนี้ก็ปิ้นมหาสมชาติในเวลานี้นะ วันพัด เจริญปอน ข้าพเจ้าเจ้าตุ๊ลุง ฟังอยู่เจ้า แม่สมพัดเนาะ เจ้า แม่สม พัด ตามตลอด วันนี้เป็นมาแทนแต่ว่าก็เจ้า แม่ย่อย วันนี้อันสดเชย เจ้า กำลังใจนะเจ้า ขอบคุณแม่นักๆ เด้อ เจ้า เจ้า อนุโมทนา เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตุ๊ลุงเป็นตุ๊ลุงธรรมดากะ มียศถาตำแหน่งเนี่ย ก็คือเฝ้าวัด นึกถึงตุ๊ลุงแก้วได้ ก็เติงหาเปิ้นเนาะ ปีแล้วยังไปอยู่เนี่ย ที่อันเมืองฝางอะ ก็นั่งแล้วปะ วัดบางสิงห์คำเนี่ย ตุ๊ลุงแก้วธรรมดาน่ะ ได้กับไปบางสิงห์คำเนี่ยเนาะ น่ะ ยังซื้อหวยแบ่งเปิ้นใบอ่ะ อ๋อ เปิ้นก็ได้มากวด พ่อบุญมีก็บ่มีแล้วจ้ะ พ่อบุญมีก็มีแล้ว ไปสวรรค์แล้ว อ๋อ ให้แฟนธรรมไปจัดหลายเนาะ ตุ๊ลุงเนาะ แล้วก็ นั่นเนาะ เอ้ย นี่ เปิ้นก็ไป แน่จ้ะ มันเกิดแก่เจ็บตายจ้ะ ไหว้สาตุ๊ลุง ฟังอยู่เด้อ จ้ะ เสียงไปเนี่ย ในลากเป็นจังเอียนนะ ในลากเสียงเหมือนกัน ตุ๊ลุง เสียงอัน ไปแปลงเสียงอันหลวงนั้นน่ะ เหมือนกันน่ะ หก เนี่ย เจ้าว่านะ อัน เมื่อเช้าถ้านอนบ่หลับ เปิดฟังตุ๊ลุงเดี๋ยวมันตึงหลับ แต่กะ ลวดเล้า มันถึงอันนั้นเนี่ย ฟัง สาธุ ธรรม ตุ๊ลุง โทรตันกับนี่กับหนึ่งอ่ะ ดีเนอะ เจ้า สา เจ้า สาธุเจ้า สาธุเจ้า อันนี้แม่บอบอเนอะ ปุ่นเปิ้นอยู่ป่าล้านปุ่นนะ ป่าล้านปุ่นน่ะ หิมนั้นป่าเหมิดปุ่นนะ สันทรายเนาะ เฮ้ย แม่นกะ เปิ้นอยู่ใกล้ๆ กับอันบ้านบุญศรีรัตนังอะนะ โยมสมพรเขา ปิติมเขานี่ เอาแหมสายอ่ะ แหมสาย เดี๋ยวพักกะกำเนาะ ไปดูเปิ้น เจริญปอน ส กราบไหว้สาตุ๊ลุงเจ้า แม่หยัง แม่หยัง แม่ศรีกุล เออ แต่กับแม่ศรีกุลน่ะ แม่ศรีกุล จำได้จ้ะ ตันตุละเนาะ เจ้า เจ้า ตันตุละอยู่แน่ ตันตุละนี่อยู่อันหนองล่องเนาะ หนองล่องบ้านเป้า อำเภอเมืองลำปาง เออ มาตุ๊ลุงเขาไกลไปเด้อฮะ เดือน บ้านนั้น แม่น้อยตาโทกเน้อ แม่น้อยตาโทก เออ ว่าไกลไป ไปปูกะ ไปวัดศรีภูมิมา อ๋อ ไปวัดศรีภูมิมา ตุ๊ลุงอะหมดดีแล้ว ท่านมหาเนี่ยเปิ้นบอกตางว่าหมู่นี้เปิ้นฟังหมดอะ ตุ๊ลุงไอ้วะ เจ้า ยังมาแวะบ้านหนองล่องเหรอ เตื้อหน้าก่อนเหรอ เตื้อหน้าไปแวะกินข้าวอะกะ กินข้าวตอนหน่อยเนาะ มาเลย เออ ขอบคุณแม่ศรีกุลเด้อ เทศน์ธรรมกะม่วนนี่นะ พุกละเตศอยู่ พุกละเตศตอนเช้านะ ฟังตอนเช้า ตอนเช้า อ๋อ เดี๋ยวมันมาตื่นนะกะ เออ ไปปิ้นหยังหลับไปก็ดีนะกะ ก็นอนหลับก็ฟังธรรมเอาหนึ่งกล่อมหลับเลยอะ ธรรมกล่อมหลับ เออ เป็นกำลังใจเด้อ ขอบคุณหนักๆ เด้อเจ้า สาธุ สาธุ เอาแล้วศรัทธาเด้อ ตุ๊ลุงยอบยั้งพักครึ่งกำก่อน กำเดียวก่อยมาต่อกั๋นแถมเนาะ มาต่อกั๋นแถมกำเดียว ศรัทธาอย่าจะไปฟ้าวหมุนคืนไปไหนเด้อ เดี๋ยวเฮาจะปลดสายอยู่นะ เอา เต้าอี้ก่อนเด้อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองเนาะ สุดท้าย มาปบมาปะ มาอู้มาจ๋ากั๋นแถมกำนึ่งลง แต่ว่านี่ก็ก๋ายไปตังกาดตุงเกวียน กาดตุงเกวียนกั๋นก๋ายไปก็ใค่ตึงหาปอพันธุ์แย้มกลีบเนาะ ปอพันธุ์แย้มกลีบ ไปไก่โชเฟอร์รถตู้นะปอพันธุ์ แบบเปิ้นมาแอ่วหา ยามเมื่อเฮาไปตางไหนนะ ไปพักฉันข้าวอะ เปิ้นมาอู้มาจ๋ากั๋นน่ะ เดิมเปิ้นอยู่นะปู้นน่ะนะ ตางเมืองชลวันพิจิตรปู้นน่ะ ก็กั๋นไปตางนั้นก็นึกถึงอะ นึกถึงปอพันธุ์ ปอพันธุ์น่ะเนาะ กลีบแย้มก็แย้มกลีบอะ ลืมไปละ ขอบคุณเด้อ แต่เจ๊านี่ก็ศรัทธาญาติโยมตังหลาย ช่วงแรกตุ๊ลุงก็เปิดสาย ก็มียายน้อยกาดนัด ยายน้อยนี่เปิ้นเขียนคำกลอนเข้าห้ำกำคือ เรื่องเข้า 49 กลอน ก้านางมายาตาสีเปิ้นก็มีภูมิปัญญาเนาะ แล้วก็แม่โบพัดกุหลั่น ต้นสานฝางเด้อ แม่จันสีสุขา แจ่งโฮลิ้นฝางเหมือนกั๋น แม่สีพันธุ์ป่าไม้แดงเนี่ย ยายพรร้องวัวแดง สันก๋ำแปงเจียงใหม่ ทวีศักดิ์ชัย ทวีศักดิ์ชัยฝ่ายแดงจากปูคาเหนือ เปิ้นว่ากำนี่มีแต๊ว่ะ แต่มีแต๊ก็มีแต๊นะ เรื่องหมาเรื่องแมวเนี่ย แต่ไปเยียะมันแต๊ มันเป๋นขี้ใคร่พระเจ้านะ กำมันตึงแตนบาดแตนบ่งอะ มันนั่นน่ะขี่รถไปอะ แต่เอาตีนเตะหมาตี้ข้างถนนอะเนาะ เตะวิดวามอย่างได้ ปวดโธ่ รถเผลอกะ แตนบาดแตนบ่ง แม่นางอวนร้องก่องข้าวแสนก๋ำแปง แม่อมรทาดอยคังฟังตลอด แต่บ่ได้โทร แต่โทรบ่ติดพ่อง เตอก็หื้อเปิ้นโทรอี้ลอ แม่สมพัด แม่ย้อยสันทราย ชัดเจนดี แม่เสี่ยวบอบอเด้อ ป่าล้านนะ สันทราย แม่นเหมือนกั๋นเนาะ สันทรายกะ ป่าล้าน แม่เสี่ยวบอบอ บัวบุญ แล้วก็แม่ศรีกุล ตันตุละเด้อ หนองล่อง อันนี้เปิ้นเจ้าก็ 11 สายเนาะ ศรัทธาเนาะ ก็เป๋นก๋ำลังใจ๋นะ พูกเตออู้เรื่องก๋ำลังใจ๋หื้อฟังนะ เพราะตอนเมื่อเจ๊านะ ศรัทธา อู้เรื่องก๋ำลังใจ๋ก่อน เอ้า ก็มีนิทานเรื่องพระสารีบุตรอยู่เนาะ ก็เดี๋ยวก่อน เอานี่มาว่าก่อนนะ พุทธิธรรมคนเดิม เปิ้นก็เขียนว่า แต่ก่อนนั้น ศรัทธาญาติโยมนะ ตื่นก่อนย่อมได้เปรียบเนอะ อันนี้มันตื้อหมอมันได้อ่านพวกเจ้านะ ตื่นก่อนย่อมได้เปรียบ และมีโอกาสสูดอากาศที่บริสุทธิ์ มีเวลาสวดมนต์มากกว่าเดิม นี่ แล้วก็มีเวลาออกกำลังกายมากกว่าเดิม มีเวลาจัดเตรียมของเปื้อจะใส่บาตร แต่กันเนาะ เข้าท่าเด้อ แล้วก็มีเวลานั่งอ่านหนังสือธรรมะ มีเวลาฟังตุ๊เจ้าเตธรรม เนี่ย แล้วก็ฟังในกลุ่มธรรม มีเวลารับข่าวสาร มีเวลาทำอะหยังต่อมีอะหยังมากมายเสียจนว่างปอตี้จะนั่งดูลมหายใจนี่ของตนเองเพิ่มอีก อันนี้เปิ้นให้ผ่อลมหายใจเด้อ ไปหายใจแสดขวางบ่ได้เอโล ผ่อลมหายใจ อาจารย์วรรณชัยเปิ้นถึงบอกแล้วนะ อย่าพลัดวันประกันพรุ่งเนอะนะ ประโยคนี้นะ ทุกคนฮู้ ทุกคนเก่ง แต่มักจะพลาดปล่อยโอกาสหื้อหลุดปล่อยไป นี่ แล้วก็มานั่งกึ๊ดเสียดาย คิดเสียดายในภายหลัง นั่งกึ๊ดนะ นั่ง แปลว่านั่ง นั่งนิดหนึ่ง อีกนิดหนึ่ง พูกนะ ชอบพลัดวันประกันพรุ่ง ชอบพักผ่อน แล้วก็เป๋นจะหื้อพ่อง พลาดโอกาสสำคัญ ทำหื้ออะหยังก็หื้อรีบทำเฮ อย่ารีรอ นะ เปิ้นว่าความหื้อก็ไปรอเรือรอลิง รีบทำเลยนะ วันเวลามันบ่ถ้า วินาทา เดี๋ยวไปโทรมาเด้อนะ วินาทีนะ เดี๋ยวถึงไหนอ่ะ การสายข่าวนี่มันตัวหนังสือมันจะหายไปกัน เดี๋ยวก่อนเด้อ ถึงไหนเนี่ย เดี๋ยวก่อนเด้อ คอย วินา บ่คอยถ้าวินาทีต่อนาที ชั่วโมงล่วงชั่วโมงน่ะ เดี๋ยวก็ผ่านวัน นึกอีกทีฮู้อย่างอี้ โอ้ เสียดีกว่า ทำเสียดีกว่า นี่นะ นึกเสียดายในภายหลังชีวิตไผบางคนนะ คนบางคนพวกเจ้า ผู้นี้เจ้า หรือว่าวันนี้อาจจะบ่ตื่น แหม มันเป็นเกร็ดความฮู้นะ ศรัทธา อย่าไปประมาทนะ วันนี้หรือวันพรุ่งอาจจะบ่ตื่นเนี่ย บ่ตื่นขึ้นมาแล้ว ไผจะไปฮู้ได้ ยมทูตนี่ ที่ผ่านมาเนี่ย ในชีวิต มีหื้อหันอยู่ดาษดื่น อย่าลืมสินะ อย่าประมาท หื้อสักนาทีนะ แม้สักนาที ตัวฉันเอง แค่บอกเท่านั้นนะ ตัวตุลุงแค่บอกนะ แค่บอกนะ เป็นยมทูตที่มาเตือน แต่ก็เยินแวะผ่านมา สะกิดใจคุณเท่านั้น สะกิดใจนะลูกเนอะ เจอหรือไม่เจอก็ตามใจเตอะ เอ้ย ว่าเปิ้นว่านะ แล้วแต่คุณ รีบไปก่อน 6 โมงนะ เปื้อสะดวก เปื้อจะได้สวดมนต์ตอนเจ๊าต่อ ขอให้ทุกคนจงระลึกนึกถึงความเจ็บ ความแก่ และก็ความตายทุกขณะ เพราะบ่มีไผจะเป็นอมตะนิรันดร์กาลได้แน่นอนเนี่ย สะสมบุญเนอะ หมั่นทำบุญทำกุศลให้กับตัวเอง แล้วก็เผื่อแผ่ถึงผู้อื่น โดยการหื้อนะ หื้อโดยบ่หวังผลตอบแทน ไปก่อนละครับว่าน่ะ ได้เวลาต้องรีบไป สวัสดี หื้อมีความสุขตลอดวัน ในวันนี้ ขอทุกคนทุกท่าน บุญฮักษา คุณแห่งพระรัตนตรัยคุ้มครอง สาธุ สาธุ จบ อันนี้เปิ้นส่งมานะ ศรัทธา โอ้ ขอทาเนอะ ในเมตตาบารมีธรรม ท่านพระครูพุทธิธรรมสุนทร พุทธิธรรมสุนทรน่ะเนาะ เปิ้นเป็นรองเจ้าคณะอำเภอลี้นะ วัดแม่ตื่น เมืองลี้ปู้นเนอะ นี่นะ เมืองลี้ เอามาเล่าสู่จู้กันฟังอะหลวงเนอะ เอาละ ต่อไปจะเล่านิทานสักเรื่องกันเนอะ ภาษาลีบุตร แม่นกะ ก็เกียมไว้อยู่หลายอย่างอยู่ ถ้ามันเต้นก็ดี มันเต้นก็ตอมพุกอะกะเนาะ พระสารีบุตรเถระเจ้า พระสารีบุตรนี่ โยมมารดาของเปิ้นนี่ เปิ้นบ่ถือในพระพุทธศาสนานะ แล้วตอนสุดท้ายมา เปิ้นก็ไปแสดงธรรม ได้ธรรมะ ได้ธรรมเป็นอรหันตาอยู่นี่นะ เหมือนว่าอันน่ะ เรื่องพระสารีบุตรเถระนะ ดำเนินตามความพระธรรมบทว่า มีอยู่ครั้งหนึ่งพระศาสดาเปิ้นประทับอยู่ ณ พระเวฬุวัน ทรงปรารภพระสารีบุตรหื้อเป็นเหตุ ดำเนินความว่าเจ้าวันหนึ่งในพระสารีบุตรเถระเจ้า พร้อมด้วยพระภิกษุถึง 500 ตน เที่ยวโคจรบิณฑบาตไปถึงบ้านของมารดาของตนนะ มารดาของตนมีชื่อว่านาลันทคาม บ้านเปิ้นก็เนาะ บ้านมารดาของเปิ้นชื่อว่าบ้านนาลันทคาม ครั้งนั้นมารดาหันก็นิมนต์เนอะ นับถือแต่ว่านิมนต์เนี่ย เดี๋ยวเปิ้นจะด่าอยู่นะ ก็นิมนต์ มารดาก็นิมนต์นะ หื้อมานั่งพร้อมกันตึงพระภิกษุทั้งหลาย 500 ตนนะ แล้วก็จัดแจงภัตตาหารถวาย แล้วก็ด่าว่า โอ้โห ด่าลูกตุ๊เปิ้นนะ ด่าว่าลูกเดียอย่างอี้นี่นะ สตังค์ สกุลเฮาเนี่ย มีสมบัติถึง 80 โกฏิอะเนี่ย ทำไมเจ้าถึงบ่เป็นผู้ที่ครอบครองสมบัติเองอะ หนีไปบวชเยียะหื้อ อันนี้แม่เปิ้นเหลื่อมใสเนอะ เฮ้อ ไปหนีไปบวชเยียะหื้อนี่นะ เจ้าทำหื้อสกุลเฮาฉิบหายเนอะ เจ้าสมควรเป็นผู้กินนอน ผู้กินนอนเนี่ยมันเดนมันนะ ผู้กินเดน ผู้กินเดน เจ้าสมควรที่จะได้รับน้ำข้าวตี้เป็นเดนนะ ตี้เป็นเดน แต่สมควรจะบริโภคข้าว น้ำข้าวตี้เขาถูโดยหลังกระบวย หลังน้ำบวยวะนะ หลังน้ำบวยในเฮือนของคนอื่นๆ เจ้าจงกิน นี่ เปิ้นว่ากินของตี้เลวที่สุดอะ เจ้าทำหื้อเฮาเนี่ยเป็นผู้ตี้ฉิบหาย อายเจ้าบ้านเจ้าจอง มีข้าวของเงินคำตึง 80 โกฏิ เจ้าทำไมถึงบ่หันความดีความงามในสมบัติของอันป้อของแม่นี่นะ เจ้ายังหนีไปบวชอยู่หื้อ นะ ใค่สบายอย่างตุ๊ ผมใจนะสุมาตย์ ไปบวชอยู่หื้อนะ นางก็ด่าลูกตุ๊เปิ้นว่านะ เมื่อนางพราหมณีได้ถวายอาหารแก่พระภิกษุ พระภิกษุทั้ง 500 ตุ๊นั้นก็ด่าแถม ด่าอันพระภิกษุทั้ง 500 แถมว่า พวกเจ้านี่ก็เหมือนกันแหละ ทำหื้อบุตรของเฮาเนี่ยได้ไปบวชนะ ไปจุไปหลอกเปิ้นไปบวช ไปเป๋นขโยม ไปเป๋นบวชนะ ไปหื้อเป๋นคนรับใจ๊เล็กๆ น้อยๆ ของตน หาว่าเปิ้นเอาลูกของเปิ้นเนี่ยไปเป๋นคนรับใจ๊เล็กๆ น้อยๆ ว่า บัดนี้พวกเจ้านี่จงกิ๋นเถอะนะ กิ๋นหยัง พระเถระเจ้ารับบิณฑบาตแล้วนะ แล้วก็กลับวัดทันที ปากมันตุ่มเถียง เถียงแม่ แม้แต่กำเดียวเนอะ ครั้งนั้นพระราหุลเนี่ยก็ไปตวยดอก พระราหุลก็เลยไปกราบทูลพระศาสดา เล่าเรื่องตี้ไปบิณฑบาตนะ พระศาสดาก็เลยตรัสถามว่า เออ พวกเธอไปบิณฑบาตตี้ไหนมา นะ พระราหุลเปิ้นก็กราบทูลพระพุทธเจ้าว่า ไปบิณฑบาตตี้บ้านของยาย ยายแม่อุปัชฌาย์สารีบุตรเถระเจ้าของข้าพเจ้าจ้ะ อันนี้นะ คือว่าพระสารีบุตรเปิ้นบวชเนาะ บวชหื้ออันพระอานนท์ พระอันราหุลนะ ยายแม่ยายนะ ยายแม่นะ ด่าพระอุปัชฌาย์ของอันข้าพระองค์ว่า สละทรัพย์ถึง 80 โกฏิ 80 ล้านเนี่ย หนีไปบวชว่ะ ทำหื้อสกุลฉิบหายอี้ว่ะ สมควรตี้จะกิ๋นข้าวอันเป๋นเดนอี้ว่ะนะ แล้วก็ยังแถมยังใส่ความพระภิกษุตังหลาย แถมยังใส่ความด่าพระภิกษุสงฆ์ตังหลายว่าเป๋นพวกพรรคพวกตี้ทำหื้อบุตรของเฮาเนี่ย ทำหื้อบุตรของยายนี่ฉิบหายโดย ว่าอย่างอี้พระเจ้าค่ะ ไอ้โด ในเนียนพระราหุลเนี่ยไปรายงานพระพุทธเจ้านะ ไปนำเรียนไปเนาะ พระศาสดาก็เลยตรัสถามว่า แล้วอุปัชฌาย์ของเธอนั่นน่ะ โต้เถียงตอบหรือไม่ พระราหุลก็แม้แต่กำเดียวบ่หลุดออกปาก บ่โต้บ่เถียงสักอย่าง ไอ้โด พระศาสดา แล้วก็ยายมารดาด่าอย่างเดียว พระราหุลว่านะ แล้วก็บ่กล่าวตอบโต้แต่อย่างใด พระเจ้าข้า ไอ้ดอก เมื่อถึงเวลาแสดงพระธรรมเทศนา พระศาสดาก็ยกเอาพระสารีบุตรเถระเจ้านี่นะ ขึ้นเป๋นตัวอย่างเลยเนอะ ตัวอย่างอย่างใด คือพระสารีบุตรเถระเจ้านี่เป๋นพระอรหันตา เป๋นผู้ตี้มีบุญญาธิการ มีปัญญามากนักเนอะ เป๋นผู้ตี้งามโดยปัญญาธิคุณ แล้วก็เป๋นผู้ตี้งามโดยจริยาธิคุณ จริยาคุณ เปิ้นว่าถอนความโขด ความโลภ ความหลง ความโขด ความเกลียดเนี่ย เปิ้นด่าอยู่ปังปังก็มีอารมณ์ มีกิเลสแม่นขึ้นมา บ่ตอบโต้สักอย่าง ได้ เพราะว่าหมดสิ้นนะ สมบูรณ์ทั้งอวิชชาสาม วิชชาหก อสัมภิทา อปฏิสัมภิทาสี่ บ่มีไผ จะมีไผเล่าสามารถจะหื้อพระเถระเจ้านะ มีความโลภได้นะ มีความโลภ ความโกรธ ความหลงได้นะ เมื่อจบพระธรรมเทศนาแล้วเนาะ จบธรรมแล้ว พระภิกษุตังหลายก็เลยสำเร็จเป็นพระอรหันตาทั้งสิ้น นี่ จบเรื่องพระสารีบุตรเถระเจ้าเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เปิ้นเขียนไว้อี้นี่ อันนี้เปิ้นเขียนว่าเอวังนะหลวงนะ มันจะว่าใส่คนเดียวนะ เปิ้นเขียนมาอี้เนาะ ก็เลยจบลงไป ศรัทธาญาติโยมตังหลาย เรื่องพระสารีบุตรเถระเจ้า บางทีตุ๊ลุงก็เล่าซ้ำไปซ้ำมา อันนี้บ่ได้เล่าสักกำเตื้อเนอะ พระสารีบุตรนี่นะเนาะ เล่าหื้อศรัทธาได้ฟังกั๋น บ่ได้ง่อม บ่ได้เหงา ฟังกั๋นไป แต่ว่าเมื่อแลงอี้นี่คนจะฟังนัก แต่ก็บ่หลาย มันเหมือนเมื่อเจ๊าเนาะ เมื่อเจ๊านี่มันเต็กขโมงยะ เปิ้นยังเต้นได้ไปก๋านไปงานกั๋นเตื้อยะนะ แต่เมื่อเจ๊าก็ตังลำปางบ่ได้ยินแถมเหมาะ แต่เมื่อแลงอี้ได้ยิน ได้ยินจากบุญญาวาสวิหารเนาะ แล้วก็เมื่อเจ๊านี่เปิ้นจะเปิดฮับสัญญาณตั้งแต่ 5 โมง ตุ๊ลุงออก 3 โมงถึง 5 โมงนี่บ่ได้ยินเนาะนะ แต่ได้ยินก็ตังองค์ขลุงในเมืองฝายหิน ตังพระบาทอุดมเมืองฝาง แม่แจ่ม แล้วก็ห้วยตองสักเด้กะ ศรัทธาเนาะ ตี้จะได้ฟังกั๋นนะ เอานี่ทำกำก่อนเนาะ ศรัทธาเนาะ นี่ทำกำก่อน วิธีนะมี 12 วิธีนะหลวงเนาะ 12 วิธีตี้ฝึกเป๋นคนกึ๊ดบวกนะ กึ๊ดบวกเนี่ยมันจะกึ๊ดลบนะ เปิ้นมีว่า 12 ข้อ มีโหลนึ่งปอดี นึ่ง ขอหื้อยิ้มเต๊อะนะ ยิ้มเสมอ ยิ้มเสมอ ก็บ่ใจ้ว่ายิ้มวันค่ำ อยู่หั้นเขียวแห้งกะ ยิ้มไปแล้วเดี๋ยวก็กำมันหายยิ้มก็ยั้งยิ้มมากำนะ ยิ้ม ยิ้ม คือตื่นขึ้นมายิ้มแย้มแจ่มใส อย่างเปิ้นว่าเนาะ ยิ้มนะ คนใดถ้ายิ้มไว้นะ คนเข้าหาโด คนใดยิ้มหมายความว่าอารมณ์เปิ้นดีแจ่มใส บ่มีกิเลสโทสะนะ คันคนหน้ากึกมึก ผ่ออย่างโง่โศก ไปเข้าใก้แต๊ ผ่ออย่างโง่โศกนะ เปิ้นว่าอันนี้ อันนี้คันเปิ้นยิ้มแล้วผิวปากให้หน่อยนะ โอ้ คนอารมณ์ดี คนก็จะไปอู้ไปจาโต้เอี้ยกั๋นเนาะ คนเฮานะ ยิ้มเสมอเนาะ นะ สอง ทบทวนสิ่งที่ดีๆ ในชีวิตนะ สิ่งที่ เอ้า วันนี้วันค่ำ เมื่อคืนเฮานอนเฮากึ๊ดผ่อแล้ว เอ๊ะ วันนี้เฮาจังแควนหน่อย เฮาใส่บาตรเณรเขาสามต๋นเนี่ย ก็อันนี้ก็คือดีอะ สิ่งที่ดีของชีวิตเฮานะ สาม หื้อรางวัลกับตั๋วเอง โอ้ ไหว้ตั๋วเองได้แล้ว วันนี้เฮา เหล้าเฮาก็บ่กิ๋นเนี่ยนะ บุหรี่เฮาก็บ่ดูดด้วยนะ เขาโจ้เฮาไปเฮาก็บ่ไปนะ ชนะตั๋วเองละนะ ชนะใจ๋ตนเอง สี่ เลิกคบคน เลิกเป๋นคนขี้บ่นนะ ไปแซมนะหลวงเนาะ จะไปแซม จะไปเป๋นปุ๋ยเหล็งนะ เขาอีจังโหนะ คนเฒ่านี่มันอยากซะน้อยแหละนะ ใครๆ เขาฮักนะ คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากหนักลูกหลานจัง ก็มันเดือดนะ ศรัทธาเนาะ เถิงเตอตุ๊ลุงก็ทำใจ๋นะ หลวงเอ้ย คนเฮาเนี่ยมันบ่ใจ้วัยเดียวกั๋น เณรเขาเนี่ยมันเป๋นละอ่อนเนี่ย ลูกจินลูกจินหลานนะปุ้นนี่ แล้วมันเด้อ มันกับวัยเฮาเนี่ยมันคนละต่างวัยอะนะ เวลา โอ้ มันบ่ใจ้เฮาเนี่ย น้อยบ่เยอะอันเนี่ย มันก็ขึ้น เขาขึ้นมันยุคนี้นี่แหละ มันจะคือก็ทำใจ๋อะนะ โอ้ ก็ลูกหลานไปเอาไหนนานมาล้ำเลยนะ ไอ้แม่หลวงถ้ากิ๋นข้าวเนี่ย มันไปเตะมันคู่บอลบ่อยอะ ไปอยู่ตี้เจ้าหมู่เจ้าฝูงมันปุ้นเนี่ย ไปว่าไปแซมไปด่ามันก็บ่ได้ เดี๋ยวมันก็สตาร์ทรถเครื่องออกคุ้มไปนะหมออ่ะ ไปอยู่บ้านปืนมันปุ้นเนี่ยนะ อ่ะเด้อแม่หลวงเอ้ย มันป่นขอดมันเด้อดีเนาะ นะ จะไปขี้บ่นเนอะ จะไปแจม จะไปจ่มไปแซมไปสามเนาะ ตุ๊ลุงเอ้ย เดี๋ยวก็สามเอาโต๊ะเก่าอันนี้ สามเอาโต๊ะ โอ้ เข่านะ มันเจ็บเยอะ แป๋งมาเยอะ เจ็บหัวเข่าเนี่ย เอาแต่หัวเข่า ข้อที่ 5 ชมเชยสิ่งรอบตัว นี่ ชมเชยสิ่งรอบตัวก็ เอ๊ะ ก็หาผ่อก็ โอ้ เจ้านี่รกรุงรังขนาดเด้อ ตุ๊ลุงก็กวาดตั้งแต่ตี๋นนาค ตี๋นถาดไม้เนาะ โอ้โห ก็อิดมอยก็ออกกำลังเนี่ยนะ ก็เดี๋ยวใส่น้ำดอกกันแล้วเนี่ย หดน้ำดอกก็เฮาขี้คร้านติ้ว เฮาก็ยาสายยางมาจ่ำอะเนี่ยเนาะ อยู่บ้านเปิ้นไปนิ่งดูดาย หลับโง่หลับควาน ปั่นโง่ปั่นควาย หื้อลูกเปิ้นหลิ้นเนี่ยเนาะ ศรัทธาเนาะ ก๋านได้มีก็เยียะไป ต้อนรับเปิ้นพ่องก้าเนี่ยนะ วันนี้ก็เฝ้าวัด หลวงพ่อว่า หลวงเฝ้าวัดเด้อวันนี้นะ เอาอย่าไปวัดพระธาตุสีจอมตอง เฝ้าวัดนี่วันค่ำ ผมจะเฝ้าอย่างเดียวแหละ ก็ซักผ้าซักโคนำดู เอ๊ะกะ เนาะ ซักมือนะ ซักมือนะ หกเด้อ อยู่ใกล้ๆ กับคนคิดบวก เจ็ด อยู่ห่างๆ กับคนคิดหาร คิดลบก่อนเนาะ บวกลบคูณหาร หารมีกันเนาะ อยู่ห่างๆ กับคนคิดลบ แปด อ่านธรรมะคำคมข้อคิด นี่ ธรรมะคำคมข้อคิดนะ เก้า คิดถึงคนที่ลำบากกว่าเรา ยังก็ตามเด้อหลวงเอ้ย เฮาเจ็บเฮาปิ๋นหมออี้นะ เอาเปิ้นมาแต๊ดเด้อ ปวดคนนั้นนี่เหลือเฮาเกินเนี่ยเนาะ เจ็บหัวเข่าหมออี้ตุ๊ โอ้ย ไปปิ๋นหยังขานี่ ปวดเกาะฝาเกาะฝาขึ้น ตะลุกยังตุ๊ยังได้อยู่ ของเปิ้นเอาเกาะฝาเกาะฝาลุกไว้ว่ะ อี้ก็มีนะ ศรัทธานะ เนาะ ข้อที่ 10 นะหลวงเนาะ ความเจ็บปิ๋นยินอุ่นนี่มันเหมือนกันหมด อำว่าเนาะ ไปปะปอนนานเนี่ยก็เนี่ย ปุ้นนะ เปิ้นว่าเปิ้นปิ๋นนักมวยเก่าอะ เปิ้นน่ะไปอยู่ เปิ้นอยู่ตี้ศรีภูมิมาปุ้นกะ อายุ 90 ปี๋ว่ะ คนแก่นะ เขียวก็เมีย เปิ้นว่าเมื่อก่อนเนี่ย ท่านพระครูอภิวัตรก็ถาม เกยขึ้นตี้มวยก่อไอ้กะ ตี๋เหมือนกั๋นแหละ ตี๋นาง ตี๋อันบนผามลำวงนะ โห บ่ตี๋ญี่ปุ่น ยังสเต็กมวยอะ โอ้ มันลู่นางรำมันก็ช่วยกั๋น วิทย์ว่านักเลงมามือหมอเหมือนกั๋นบ่ มันนานอยู่นะ โธ่ แข็งแรงเนอะ โอ้ แข็งแรงอะ 90 ปลายเนี่ย ปุด โอ้ แข็งแรง ข้อตี้ 10 นะ เราช่วยเหลือผู้อื่นหื้อเป๋นสุขเนอะ หลวงเนอะ ช่วยเหลือหื้อผู้อื่นหื้อเป๋นสุข 11 หยุดความคิดลบ แล้วก็ 12 ฝึกสมาธิ จบลงไป ฝึกสมาธินะ หลวงเนอะ เนาะ คำคมต่างๆ เนาะ ศรัทธาญาติโยมตังหลายก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมนะ ได้ฟังกั๋น วันนี้ก็ตุ๊ลุงก็ได้มาทำหน้าตี้เป๋นแตนท่านพระครู ฟังเปิ้นอู้ในรถนี่เปิ้นตึงได้ยั้งนะ ศรัทธาเอ้ย ปึ๊ดไปตันเดิง ปึ๊ดก็อบรม ปึ๊ดก็ประชุมตี้หั้นตี้นี่เนาะ ซ้ำเตอก็งานซ้อนงานก็ตำปูนก็แต๊ดไปเฮเอี้ยนะ ก็หันใจ๋เปิ้น วันนี้เปิ้นก็บ่ได้มาเข้ารายการ ตุ๊ลุงก็รับหน้าตี้แตนไปเอี้ยเนาะ ศรัทธา เวลาเฮาบ่อยู่ เปิ้นก็แตนเฮาไป โดยมากนี่ตุ๊ลุงจะได้อยู่นักนะ ช่วงนี้ก็งาน 2-3 วันแล้วนี่ไปก็ โอ้ ก็แล้วไปนักแล้วนะ ตั้งแต่วันตี้ 5 ตี้ 6 เนี่ยนะ วันมาฆบูชาเนี่ยนะ ข่าวสารงานบุญตุ๊ลุงเลยก็ไปเป๋นกึ่งบุญน่ะ เริ่มหลายแล้วเนี่ย ข่าวสารงานบุญน่ะ นอกจากปลายเดือนนี่เฮ กลางเดือนนี่เฮ เมษาอีกอะ เมษาก็จะหนักมาพองเนี่ยนะ ตี้งานมันเข้ามาก็มี งานแต่ละงานนี่ก็บ่ได้ไปก็มี วันนั้นนี่ต้องขอโทษอนาลัย อนาลัยโยด้วยเนอะ เปิ้นปอยหลวงหนองเหงือกนะ อาจารย์หยุดท่านอนาลัย อนาลัยโยก็อุตส่าห์โทรมานิมนต์ตุ๊ลุงด้วยเนอะ นิมนต์เป๋นสงฆ์พิธีด้วยนะ เนี่ย มันซุบจับกับตุงท่อ ตุ๊ลุงก็ไปนอนตุงท่อไปช่วยท่านพระครูไว้อะนะ ก็เลยโซ่กั๋นไป เลยบ่ได้ไปสักคำ ก็จากกั๋นตุงท่อแล้วก็มาตี้ป่าลานเนาะ วัดป่าลาน ป่าลานสองแควนะ เปิ้นก็ทำพิธียกจอฟ้าหอไตร แล้วก็ โอ้ คนนักคนหลายเนาะ สายบุญตังท่านพระครูปลัด วัลลภ ฉันทสีโลนะ แล้วก็อาจารย์พระครู พระอาจารย์สมุ จำลองตวยกะ แต่ละสายเปิ้นก็มา สายตังฆราวาสก็ ป้อหลวงประพันธ์ แก้วเก๋ กับลูกทีมเปิ้นน่ะ กับศรัทธาจายลาม สี่ตุ๊น สี่คนก็โดนเปิ้นจะโบสถ์นะ โอ้ มิตรรักแฟนเพลงเปิ้นการันตีนี่มากั๋นจะหลายเนอะ พ่องก็เอาโฮงตานมา เอ๊ะกะหลวง พ่องก็มาไฮมาฮอมกั๋นนะ แล้วก็ป้อหลวงประพันธ์ สาธุเจ้าเปิ้นก็เป๋นเก๊าเป๋นกั๋นในก๋านจ้วยกั๋นสร้างหอไตร เอ๊ะกะ หอธรรมนะ แล้วก็เลยเปิ้นมาโบสถ์แถมโบสถ์ถวายองค์พระตวยเอ๊ะกะ หลายอย่าง ก็ขออนุโมทนาบุญเนอะ แต่ตอนแลงตุ๊ลุงบ่ได้อยู่หั้น มาตี้วัดสันขยอมมาปั้นพระเจ้าตันใจ๋ ตี้วัดสันขยอมเฮเอ๊ะกะ อยู่นี่ก็บ่พดคืนสักกำนะ ก็ฮักษาสุขภาพเนาะ ก็เลยบ่ใจ้ไก๋กั๋นเนาะ ขยมมาส่งแล้วก็อาบน้ำหลับให้ก็แล้ว อันนี้ก็เป๋นข่าวสารงานบุญนะ ศรัทธาญาติโยมตังหลาย แต่ลุงนี่ไปก็บ่มีไหนอะ นอกจากว่าวันตี้ 12 เนอะ ศรัทธาเนอะ 12 มีนานี่ก็ขอกล่าวเจิญจวนกับปี้น้องศรัทธาสายบุญแต่ละสายต่างๆ วัดมณฑาทิพย์เนาะ สำนักสงฆ์ตี้พักสงฆ์มณฑาทิพย์ โดยคณะสงฆ์เฮา โดยมีท่านพระครูอภิวัฒนวิกรม ท่านพระครูกัลยาณปราโมทย์ ครูบาอาจารย์ พระสงฆ์พิธีทั้งเก้ารูปด้วยกั๋นนะ พระมหาเถระ เปิ้นก็จะมีก๋านตานแตนแก้วบัลลังก์ก๋านเนอะ แตนแก้วหรือว่าแตนพระเจ้า โดยคุณแม่กันดา ศรีเนตรนี่เปิ้นเป๋นเก๊าเป๋นกั๋นนะ แล้วก็เปิ้นจะตานแตแหว แตแหว อันนี้กำบ่าเก่าได้แต่แตแหวนะ ดาวเนาะ ดาวประดับมุกหน้าแหนบศาลามณฑาทิพย์ แล้วอาจารย์พระครูว่ายังขาดไป 10 ปลายนะ ก็ก้อยหม่อมแจ๋วันตี้ 14 เปิ้นก็ได้ เอา 12 เนาะ ก็หม่อมแจ๋กั๋นเนาะ ตุ๊ลุงก็ยังบ่ได้ฮอมปิ่นแต๊ปิ่นวาเลยดู แล้วก็จะตานอันนี้ตวยเนอะ ตานปูกระเบื้องวานนี่ก็ไปแวกะ ท่านพระครูก็ไปแวไปส่ง ท่านอาจารย์ธนัชชา ตุปีวันใหม่ก็ไปแอ่วผ่อเปิ้นหากะ โอ้ ศาลาก็มีหลายนะ ศาลามีเป๋นจุ้มเป๋นหมู่เนอะ หมู่อันติดกับสไตล์แตนแก้วก็ไปหมู่นึ่ง แป ป๋งสแตนเลสก็หมู่หนึ่ง แล้วก็ติดกระจกก็หมู่หนึ่ง มันมีหลายหมู่ ศรัทธา ตี้วัดมณฑาทิพย์เนอะ วันตี้ 12 เนอะ ศรัทธาเนอะ ใผจะไปร่วมบุญกุศลกั๋นก็เจิญได้ ปี้น้องตางเมืองฝาง นำทีมโดยในเมตตาบารมีธรรมหลวงปอ เปิ้นก็จะนำทีมกั๋นมาอีกอะเนาะ ตางตุ๊ลุงดอย ครูบาดอยเขาก็จะมาอีกอะ ตางลำปางแถมนะ โอ้ เปิ้นจะมากั๋นนักกั๋นหลาย ตางเมืองแม่แจ่มก็อี้นะ ปันไก่ ใผมีอันใดดีก็เอามาโชว์กั๋นเนอะ โดยเฉพาะกับปี้น้องดาราอั้ง ตุ๊ปี้วันใหม่เปิ้นนิมนต์ เปิ้นเจิญไว้ละนะ เจิญไอ้แหวง ไอ้แสง ไอ้กะ ไอ้แสงนี่เป๋นหัวหน้าเผ่า หัวหน้าอันปี้น้องไตเนาะ เปิ้นจะเอาฟ้อนโตมาไอ้เนาะ ฟ้อนโต ฟ้อนนกกาแก๋ นกเกี้ยงกีฬา แล้วก็จะมีหลายอย่างอยู่ เปิ้นจะมีฟ้อน ใผจะมีฟ้อนเล็บฟ้อนสังก็เอามาเด้อ เอามาโชว์กั๋นเนี่ย วันค่ำวันเด้อนะ ตี้มณฑาทิพย์วันตี้ 12 มีนาเนี่ยนะ ตั้งแต่เจ๊าไปเลย พิธีสงฆ์ก็ 9 โมง 10 โมงปู้นน่ะนะ เปิ้นจะได้เจริญพระพุทธมนต์กั๋นเนาะ ใผจะเอาโฮงตานมาเปิดก็เจิญกั๋นได้เนาะ ตี้มณฑาทิพย์ในวันตี้ 12 ในตี้มันจะมาถึงนี่นะ ศรัทธาเนาะ 13 อันนี้ก็ปู้น นี่ก็ขออัน 13 14 15 15 นี่ปู้นเนาะ ก็ค่อยประกาศพูกเนาะ ค่อยประกาศพูกสำหรับวันตี้ 15 16 งานต่อๆ ไปตังหลาย เพราะว่าพูกเจ๊านี่คนฟังหลาย งานบุญงานกุศล อันนี้เอาให้งานเดียวก่อนนะ ตี้จะมีมาขึ้นมา อันในวันพูกนี่ก็ ศรัทธาญาติโยมเป๋นวันพัดก็ฟังรายการตี้จะมีขึ้นมาแถม ตี้วันพูกเดี๋ยวตุ๊ลุงก่อนมาจัดรายการ เอานี้หน่อยเนาะศรัทธา เป๋นคำกลอนกั๋นเนี่ย เปิ้นส่งมาเดี๋ยวนี้นะ วันพุธสุดมั่นคงทรงคุณค่า พรนำพาเผยแพร่แผ่ไพศาล นี่ สุขประดังหวังดลผลบันดาล วันชื่นบานหวานคิดประดิษฐ์คำ นี่ สีเขียวเลิศเพลิดพลิ้งยิ่งโสภิต ยิ่งโสภิต ขอลิขิตขานขับกับคำ กับข้อขำ หมายคำ หมายคิดนึกอำนวยช่วยน้อมนำ แจ้งจดจำวันพุธสุดจากใจ นี่ อรุณรุ่งพุ่งจ้าท้องฟ้าแจ้ง สุขแสง สุขส่องแสงราศีที่สดใส ทอแสงทองมองกระจ่างอยู่กลางใจ ขอโชคชัยสมหวังดั่งใจเทอญ ดู เปิ้นจางเขียนเนี่ย ขอให้ท่าน ขอให้ทำอะไรประสบความสำเร็จ สำเร็จนะ แล้วก็ มันเป็นตัวฝรั่ง อันนี้ไม่รู้มันแปลนะ คิดดีทำดี โชคดีมีชัยตลอดปีตลอดไปนะครับ นี่เข้าท่าเลยนี่นะ วันพุธเนี่ยออก มันต้องออกมุกเจ้ากันเนาะ เจ้านี่ก็ล่ำไปแล้ว อันนี้ออกแรง อันนี้เป็นคำกงคำกลอนเนาะ ตี้ครูบาอาจารย์ได้ส่งมา แล้วมีหลายตี้อะ ตุ๊ลุงก็ติ๊กไว้ก็ลืมไปอะ มีหลายตี้นะ อันนี้ก็ของคุณแม่ทองคำ อันนี้มีเก้าอย่างฮะ อันนี้ไว้มันพุกเนาะ คนเปิ้นว่าระวัง ระไว ภัยเก้าต่อ ภัยเก้าต่อ หนึ่งเก้าคนตายเรียบ ดู โอ้ จะหื้มแล้วนะ อ้ำพุกน้ำพุกน้ำมาเล่าให้ฟังนะ ระวังภัยนะ ระวัง ระไว ระวังภัยเก้าต่อ เก้าต่อหนึ่งนะ เก้าคนตายเรียบนะ มันปิ้นจะได้ พุกน้ำมาเล่าสู่จู้กันฟังนะ ศรัทธาเนอะ อันนี้นะ ของแม่ทองคำ พรหมมินทร์ ได้ส่งมาเนาะ อ้าว ศรัทธาญาติโยม แต่เจ้าก็มีเพิ่มเติมขึ้นมานะ ยันต์ อสม. อันนี้เปิ้นก็มีข้อคิดเหมือนกันนะ ยันต์ อสม. นะ เปิ้นเป๋น อสม. โด โอ้ ผักหวานเปิ้นนะโด นี่หยังเนี่ย ไข่มดส้ม ไอ้บรรจง กันทวงศ์ เด้อเนอะ พี่น้องน้ำดิบเหนือนะ มนฤดี ไฟสาฟังอยู่เจ้า นี่ กลุ่มคลื่นสีขาว 139 อันนี้จบลงไป เอาละ ตอนนี้ไปตุ๊ลุงก็จะลองวางสายแถมกำเนอะ ศรัทธาเนาะ จะวางสายแถมกำหนึ่ง ศรัทธาท่านใดตี้ยังบ่ได้โทรมาก็โทรมาเนาะ ทักทายปราศรัยกั๋นไปนะ แล้วก็แจ้งผลก๋านฮับฟัง ต๋อนวันนี้นี่มันจะแผ่วไปหน่อยนะ ช่วงตี้สองนะ มันจะแผ่วไปหน่อย มันจะห่าง คือสายมันจะบ่ถี่เหมือนเจ๊านะ เจ๊านี่ถี่พ่องนี่ เจ๊าได้ 11 สาย ก็กล่าวไปแล้ว ไผพ่องแม่ศรีกุลนี่สุดท้ายนี่ สายตี้ 12 จะเป๋นไผผู้ใดจะมีก็หา 089 955 6506 ปี้น้องก็ระวังไว้หน่อยเนอะ กรมอุตุเปิ้นแจ้งมานะ เปิ้นว่าวันตี้ 12 13 นี่จะมีพายุฤดูร้อน เจริญ รีบกอบรีบโกย รีบถ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า แม่จันสม วันนี้ ตะวานนี้ไปอันเที่ยวอันน้ำบ่อสวาจ้วยเปิ้นเนาะ วันนี้ไปฮอมปอยหลวง สายของสายบัวจม อ๋อ สีจมสีนวลน่ะเนาะ เปิ้นปอยหลวงอ่ะ สีนวลสีจม เจ้า น่ะ สันผัด สันหยังก็ สันตุ่นโมง สันตุ่นโมง เจ้า เปิ้นมีปอยหลวงดู ก็ดีละ ไปฮอมปอยเปิ้นเนาะ เจ้า ดีแล้ว ดีแล้ว วันพุธก็ไปแหมกำอยู่ วันพุธก็ไปแล้วเนาะ ดี แล้ว แล้วก็อันวันฮือก็จะไปปอยหลวงแม่คำปุ้นละ โอ้ แม่คำโซเปิ้ลมา แม่คำหลวงนะ แม่คำหลวงอะนะ วันที่ 14 15 16 ว่ะ จำเป็นต้องไปเจ้า โอ้ ไปกัน เจ้า ให้กำลังใจนะเจ้าลุง ขอบคุณแม่จันสมเนอะ มณีจักร เจ้า หลังกาดแม่สาว ยินดีอนุโมทนา เจริญปอน ภาษาเจ้าตุลุง แม่ที่มา แม่พิมพ์ เจ้า อันนี้ ป่าแดดดอนใจ เจ้า ฟังเจ้าแล้วเนาะ เจ้า ป่าแดดดอนใจ ฟังหลาย มันนกแดงฟังอยู่ เอ้า ขอบคุณหลายๆ ผู้ก็ฟังให้หมดเจ้า สาธุ สาธุนะแม่เนอะ เจ้า ไหว้สาเจ้า แม่ทิม แม่ทิม ป่าแดด แม่โนน เขาเปิ้นฟังกันหลายวะนะ ตังป่าแดด เจริญปอน ครับ ไหว้สาครับ ตุลุงครับ อันนี้ปอลงวิน เวียงปากเป่า ครับ ชัดเจนเด้อ ฟัง 104 อะ ครับ 104 นะครับ มีอัน โชคดีเหลือเปิ้นหน่อยเนอะนี่นะ ครับ ครับ ตันเลย เชื่อมตันนั่นน่ะ กำลังใจเลยตุลุงเนอะ โอ้ ขอบคุณปอนนางเนอะ ปอลงวิน ครับ ครับ ไหว้สาครับ สันขี้เหล็ก เวียงป่าเป่า วันนั้นข้ามดอยนางแก้ว วันนั้นเนี่ย ปุตโต 104 เนี่ยจะธรรมดาเนอะ เจริญปอน ไหว้สาเจ้าตุลุง แม่อยู่ตังใด แม่อ้อยลำปางเจ้า อ๋อ แม่อ้อยลำปางเนาะ บ้านหม้อลำปางเจ้า แล้วบ้าน ฟังอยู่นะเจ้า บ้านหม้อกะ เจ้า อ๋อ บ้านวังหม้อ บ้านวังหม้อไอ้เนาะ หน้าวัดเจดีย์ซาวน่ะ โอ้ วัดเจดีย์ซาว ตุลุงก็เคยไปนะกะ ไปตวยหลวงพ่ออะ ไปสุมาคารวะหลวงพ่อ ตอนนั้นเปิ้นขึ้นจังหวัดอยู่เนาะ เปิ้นเป๋นจังหวัดอะ เจ้า โอ้ วัดเจดีย์ซาวนี่ก็ใหญ่กะ วัดเจดีย์ ไปอยู่ วันนี้พอดีได้โทรมาอีกอะ ก็ฟังอยู่อะ พระฟังตุลุงอยู่ เจ้าไปฟังอยู่ เจ้าก็ฟังได้อะ แม่ฟังคืนไหน คืนบุญญาวาสเจ้า อ๋อ เดี๋ยว ขอบคุณแม่อ้อยหลายๆ เด้อ เจ้า ไหว้สาเจ้า ฟังแถม เป็นกำลังใจตุลุงเนอะ ผู้ก็ฟังแถม ขอบคุณหลายๆ เจริญปอน สวัสดีตุลุง รู้จักกันเนอะ อันนี้แม่วันดีอะ ใช่ แม่ทาเนี่ย บุกห้าเนี่ย แม่ทากะ เจ้า แม่พา แม่ โทรหามาตันเพื่อจะ โอ้ บ่โต อันนี้ศรัทธาเก่าเดิม มาโดยใส่บาตร เดิมเมื่อตุลุงอยู่หั้น ใส่บาตรตึงวันน่ะ แม่ไข่แก้วเขาก็เนี่ย แม่พาเขาเนี่ย เจ้า โอ้ บกก็หา โอ้ แม่พาสบายดีเนาะ สบายดี สบายดี ตาได้เสียไว้แล้วค่ะ โอ้ เปิ้นไปสวรรค์แล้วเนาะ เป็นหยังอะ เฮาทำบุญเปิ้น ไปละ ไปแต่ปีแล้วล่ะ อ๋อ อยู่คือลูกคือหลานนี่เจ้า ก็ดีแล้ว ดีแล้ว กินไปตานไปนะแม่เด้อ แม่ แม่ โทรบ่ทัน บ่ใช่ เต้นแล้ว เต้นแล้ว เจ้า ยินดีเด้อ อนุโมทนา เจ้า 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 อันนี้ก็คุณวัดคุณวาเด้อ แม่พาเนี่ยนะ เจริญปอน เจ้า เอา เข้ามาใหม่ เข้ามาใหม่ แม่หลวง อันนี้เหรอ แม่หลวง หยังก็ ไม่ขี้ลืมแม่นี่ มาใส่บาตรตึงวันเมื่อแหละ แม่หลวง หยังก่อนน่ะ อุศินน่ะ ไหว้สาเจ้า ตุ๊ลุง อันนี้ อุ้ย ฮะ ใช่อ้อ แม่มะลิวัลย์เนาะ แม่นแล้ว เดี๋ยวนี้อยู่ลำปางพี่นะ ดีกะ ดีกะ แต่เจ้าว่าจะไปแอ่วหา มหาสมชาติ ถ้ามัน เปิ้นบ่อยู่ เปิ้นไปที่ไหนก็ ไปเผาศพ เปิ้นไป ใครก็ ศรีภูมิมาบ่ แม่น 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 แม่ไปปุ้นก็ได้รู้อ่ะ แม่จะว่าบ่ได้ไปปุ้นนะอีเนาะ อันนี้ก่อนว่างแม่จะไปแอ่ว วันศุกร์นี่ว่าจะไปแอ่วหาเปิ้นนี่เนาะ เปิ้นจะไป ไปอันพะเยา แล้วก็อันไปนอนเจียงฮายสักคืนเนี่ยกะ ดีละ ดีละ เปิ้นจะมาอยู่ ถ้าจะมาอยู่ เป๋นหยังอะ เตื้อหน้าก็ไปปะกั๋น เจ้า เจ้า ไปปะกั๋น ตุ๊ลุงจะไปปุ้นก่อ วันที่ 20 ว่ามันเป๋นเตอเปิ้นว่ามันแล้ว 22 23 24 นะเจ้า ว่ามันเป๋นเตอ มันเป๋นเตอเปิ้นว่าแล้ว วันที่ 12 แล้วก่อนก็ว่ากั๋นว่า อ๋อ ตี้พระครูวันจิตรานะเจ้า ยินดีนะแม่เนอะ เจ้า พวกเจ้านี่ตุ๊ลุงก็จะประกาศให้เปิ้นอยู่ ประกาศนั้นงานเปิ้นอะ อันนี้ก็เอามันแล้วเป๋นงาน เป๋นงานก่อนเนาะ ตุ๊ลุงนี่มีรถนะ ก็เปิ้นฮ้องตวยก็ไปอะ มีรถอะ ติดกุดอะ เจริญปอน ไหมสูงครับตุ๊ลุง โอ้ แม่คำ แม่คำมาแล้ว พี่น้องไต ไหมสูง ไหมสูง วันนั้นก็ไม่ได้อู้กั๋นดีอะนะ ไม่อู้กั๋นดี พี่น้องไตเฮาเนี่ย โอ้ เปิ้นจะมีงานอะเนาะ 22 23 24 อยู่เนาะ หลวงพ่อเนาะ เจ้า เจ้า จะมีงานว่ะ น่ะ ค่อยว่ากั๋น ค่อยว่ากั๋น แต่ว่าก็ไม่ได้ไป ที่แพ้วนะไม่ได้ไป ไปเป๋นหยังก็ มันมีหลายวันอยู่เนาะ เจ้า มีหลายวัน บ้านนี้เดี๋ยวก็จะมีงานบวชละ บ้านแม่คำก่อนนี่นะ อ๋อ บวชเณรภาคร้อน บวชเณรหมู่เนาะ เจ้า เจ้า ดีกะ ดีกะ ตอนนี้ก็จะมีเหมือนกั๋น ผู้ก็ได้กล่าว เปิ้นครูบาอาจารย์ฝากกล่าวมา บวชเณรภาคร้อนเนาะ เจ้า ขอบคุณแม่คำเด้อ แม่คำ โอ้ ไหมสูง ไหมสูงครับ แม่คำนี่ก็หมั่นกิ๋นหมั่นตานเนี่ย เหนียวแน่นเด้อ เจริญปอน เจ้า ตุ๊ลุง แม่อยู่ไหน หนองผาขาวเจ้า โอ้ แม่หลวงนี่เสียงยังน้อยเนอะ แม่หลวงสายฝน เสียงแหบ เสียงแหบเจ้า กิ๋นน้ำอุ่นนะแม่หลวงเนอะ เจ้า เมื่อเช้ากิ๋นน้ำอุ่นนะ โอ้ ฟังเจ้าแล้วเนาะ เจ้า ฟังแต่เช้าแล้ว เดี๋ยวนี้ฟังทางแอปเหรอตุ๊ลุง อันตี้นี่มันได้ยินนะ ได้ยินนะกะ เจ้าเอาทางนอก อ๋อ ฟังทางมือถือก็ได้นะกะ มันชัดเจนดีเนาะ เจ้า กำลังใจตุ๊ลุงเด้อ ยินดีแม่หลวงนักๆ เด้อ เจ้า เจ้า สาธุ เจ้า แม่หลวงสายฝน จันทร์กุณะ เปิ้นอยู่หนองผาขาวเนี่ยเด้อ หลายปีเนี่ยนะ ว่าก็ว่าจะฟังทางแอปมาเนาะ จะฟังเน้นหลักมาดีๆ กะว่า โอ้ ดักแสบ เปิ้นว่าเปิ้นย้ายหม้อไฟหลวงหน้าวัดหั้น พระครูก็ โอ้ แต่กะผมก็ลืมไปตุ๊ลุงก้อย เนี่ย ก็เป๋นตุ๊ลุงอยู่ ตุ๊ลุงก็ได้จัดอยู่กับบนดอยเนี่ย มีปัญหาอะไร อันนี้หน้าวัดเนี่ย หน้าวัดปากตางเจริญ เปิ้นย้ายหม้อไฟ ศรัทธาเนาะ เด้อนะ สิ่งตี้แน่นอนมันก็คือสิ่งตี้บ่แน่นอน ตี้เฮาตั้งใจ๋ได้นะ เหมือนกับเฮาอู้จ๋าเนี่ย ศรัทธา โอ้ ก็เดี๋ยวต้องอู้ดีๆ กันละ เฮ้อ มันเป๋นดีสักกำอะนะ อารมณ์ในก๋านอู้มันมีนะ ก็เวลาอู้ ก๋านอู้ติดพันเนี่ยนะ โอ้ มาถึงไข่จบซะหน่อย เจริญปอน นมัสการ นมัสการเจ้าตุ๊ลุง อ๋อ แม่ทองเนอะ แม่ทองเนาะ สันป่าแดง ฟังตั้งแต่เช้าละ ฟังตุ๊ลุง สันป่าแดง ฟัง เจ้า ดีครับ แม่ทองฟังเจ้าละเนาะ เป๋นกำลัง เจ้า อ๋อ ดี ฟังเป๋นกำลังใจ๋ตุ๊ลุงเด้อ โอ้ ขอบคุณนะแม่ทองเด้อ บุญฮักษาเด้อ เจ้า อนุโมทนา เจ้า แต้มบึดนี่ก็วันนี้วันพฤหัส วันนี้วันปุธ โอ้ บึดก็ฟังท่านเจ้าคุณเนอะ สุวรรณเมธี เจ้าคุณมหาแสวงเนอะ วัดพระธาตุเจ้าสลีจอมตอง เจริญปอน กราบนมัสการเจ้า ศรีโพธาราม แม่สุแก้ว มาแล้วเนาะ แต่เจ้าก็บ่ตันสักกำ ว่าเป๋นสายสุดท้าย บ่ตันสักกำ แม่สุแก้ว เจ้า ศรีอัน ศรีละพรเปิ้นเตียนอยู่เด้อเจ้านี่นะ เจ้า ศรีโพธาราม ฟังเจ้าแล้วเนาะ เจ้า โอ้ เดียวนะแม่เนอะ สำหรับปี เจ้า บุญฮักษาเนอะ เจ้า อนุโมทนา สาธุ เจ้า สาธุ สายประจำเนอะ นี่นะ สายประจำ สารภีก็ ปี้นันปึ้งก็หายเนี่ย ป้อหนานสายัณเขาเนี่ย โอ้ย นักปราชญ์บัณฑิตเนอะ ตังป้อเกตเขาก็ ป้อเกตทิยะเขาก็เนี่ย ป้อหนานเขาอะ ป้อหนานเนี่ย น้ำต้นอะ ป้อหนานหยัง ศรีสุวรรณอะ ลืมเอ้ยนี่ หลายๆ ท่านเนี่ย ป้อน้อย ป้อหนาน ป้อจาน ลาวัด อันนี้เปิ้นฟังกัน แล้วก็อันป้อ แล้วก็เป็นน้องของหลวงป้อพระครู พระครูโชติสุวรรณสอนนะ ป้อหยังก็ลืมไปละ เปิ้นจังโทรมานะ เปิ้นเสียงเนี่ยเหมือนน่ะ เขาก็ โอ้ ไหว้สาครับหลวงพ่อ ใช่ รู้ อันนี้เป็นน้องเปิ้นนะ น่ะ เสียงเหมือนกัน เสียงเหมือนหลวงป้อพระครูสุด เนี่ย พระครูโชติสุวรรณสอนน่ะ เจริญปอนโยม ฮัลโหล ไหว้สาเจ้า ตุ๊ลุง แม่หยัง แม่หยัง พี่น้อย ฮู้จัก ก็ แม่หนอ เจ้า แม่หนอ แม่หนอ เออ คนบ้านเดียวกัน แม่หนออยู่ตีนดอยเนี่ย เจ้า แม่หนอ เจ้า สุดแก้ว โอ้ ดีกะ ดีกะ เจ้า ดอยน้อย ดอยน้อย ว่าแล้ว เออ กะ ก่อนบ้านเฮาก็โทรฟังกะ มีกะบ้านเปิ้นนี่ บ้านเปิ้นก็ฟัง บ้านเฮาก็ฟังเนาะ แม่ครูก็ดักไว้ได้เงยไปนี่ เออ ทางบ้านเฮาก็นี่นะแก เอ้ย เมาอะ แม่นอะ ดีไปนะ เออ แต่ก็ได้งานบุญก็หลายนะแม่เนาะ เจ้า บุญตังหนึ่ง เจ้า บุญตังหนึ่ง ยินดีแม่หนอหลายๆ เด้อ เจ้า แม่หนอ เป็นกำลังใจเด้อ สาธุ ขอบคุณหลายๆ นะ เจ้า ไหว้สา แม่หนอสุกแก้วนี่เปิ้นเป็นแม่ตุ๊หลวงก็ได้เนี่ย แม่ตุ๊ปีหนึ่งเนาะ กูงูลื่น เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่บุญคำอะ แม่คำปัน เออ แม่คำปันเหรอ สุมา แม่คำปัน เรียกว่าแม่บุญคำ เออ วันนี้นี่ปั๊มปั๊มเปื้อเปื้อมาหน่อยเนอะ ตุ๊ลุงนะ แม่คำปัน เหล่าสันปิ้งเนาะ แม่เนาะ เจ้า แม่ฟังเจ้าแล้วกะ เจ้า ฟังมา 3 โมง โอ้ ดีกะ ดีกะ กูก็ตื่นเจ้าให้หน่อยกะ ฟังเพลง ฟังเพลงบ่าเก่าโบราณ เจ้านี่ก็ฟังตุ๊ลุงนะ มาโทรหามาได้ เออ นั่นกะ อันแม่บุญเมืองเขาฟัง ฟังเขาเนี่ย แม่บุญเมืองเขาลงล่าเขาเนี่ย เอาห้องหาเนี่ย ก็ฟังนะกะ ดีแล้ว ดีแล้ว อ่ะ ก็ขอบคุณแม่คำปันนางๆ เด้อ เจ้า ก็งาน เออ เดี๋ยว ปุ้นน่ะ ปะกันงานตุ่นแก้วปุ้นน่ะ อธิวราราม ตุปีเอ เอิ้นว่าตังปอบุญศรียานะปุ้นด้วยเนอะ ปอเล่งนาลงกิตติวงศ์เขาปุ้น ตังแสนตุ่นมือเนอะ พี่อ้ายหงยนต์เขานี่ หลายอยู่ นาเมือง นาเมือง ยะถาธง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนมาแลงได้ เจ้า เจ้า ก็ออกลูกส่งมาเดี๋ยวนี้เจ้า โอ้ ไปเก็บผักแว่นกะ ฟังทางเฟซอะ อ๋อ อันนี้น้อง ไม่ขาดนะกะ เออ จบตัวดู เดี๋ยวทำหน่อย เดี๋ยวทำ 10 นาที น้องบัว ชัยปราการ มาจับพอดีได้ เจ้า ดีกะ ฟังทางเฟซตุ๊ลุงชัดเจนดีเจ้า โอ้ ดีกะ ดีกะ เดี๋ยว เจ้า บุญรักษาเด้อ สาธุ สาธุ เจ้า อันนี้ชัยปราการ เออ เดี๋ยว มาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปพร สิทธิยา ละนอง ละปูนเด้อ ติดตามถึงว่าเจ้าเมื่อแลงเมื่อตอนนี้นะเจ้า เรียกว่ามาไอ้นี่ ตังปุ้นน่ะ ศรีโพธารามเปิ้นมาแล้วนะ สุแก้วนั่นน่ะ มา มา อย่าได้เท่า โอ้ ต้องได้ฟังตลอดนะเจ้า กะต้นเพิ่งนี่เด้อ อ๋อ วัดหลวงต้นเพิ่งนะ เออ ต้นเพิ่งนี่ ไปกะ ไปนอนบวกกะ ต้นเพิ่ง วัดของงานแม่ศรีสังเล็งกะ แม่บุญศรีกะ เจ้า 17 18 19 ติดตามตลอดนะ ฟังตุ๊ลุงตลอดทุกเวลารายการนะเจ้า ขอบคุณแม่สุแก้วหลายๆ เด้อ เจ้า เปิ้นฟังกันนักนะตุ๊ลุง อ๋อ ดีแล้ว ดีแล้ว แม่สุแก้วเป็นตัวแทนเด้อ เป็นตัวแทน เดี๋ยวเนี่ย เจ้า กราบไหว้สาเด้อ สาธุ สาธุ เจ้า เจ้า อันสายสุดท้าย สายสุดท้าย ผู้ก็โทรมาเนาะ เจริญปอน ติดแล้ว ไปครับ โอ้ ไปครับ วันนั้นจันทร์นะ อุ้ย นั้นจันทร์ ครับ แม่นแล้ว เออ แม่นแล้ว เจ้าพาดพิงไปหน่อย อุ้ย นั้น อุ้ย นั้นมาแล้ว อุ้ย นั้นจันทร์ ศรีสุวรรณ โอ้ อุ้ย นั้นมาปิดรายการเนี่ยเดี๋ยวนะ อุ้ย นั้นสบายดีเนาะ สบายดี โอ้ 93 มาแล้ว ดู 93 นั่นน่ะ โอ้ 120 นะ อุ้ย นานเนอะ ถึง โอ้ โอ้ 93 แล้วนะ เตียวได้ไปปิ้นศีลจำดีก็ดีแล้วนะ ปิ้นภาระลูกหลาน ช่วยเหลือตัวเก่าได้ อันนี้ก็บุญกำบุญจั่วเนอะ อุ้ยนานเนอะ ครับ โอ้ ขอบุญฮักษา วันนั้นเปิ้นก็มาทำบุญแฮปปี้เบิร์ธเดย์ที่วัดปากทางเจริญเนี่ยนะ อุ้ยนาน 92 93 ปีนั่น อุ้ยนานเนาะ ครับ 93 น้ำต้นเนาะ บ้านน้ำต้น น้ำต้นแม่วาง ยินดีอุ้ยนานเนอะ ครับ โอ้ บุญฮักษาเนอะ อยู่ดีมีสุขนะอุ้ยนานเนอะ 120 120 ครับ เอาเฮ็ดตะอีกกันเนอะ ตุ๊ลุงจะล้ำเวลาเปิ้นแล้ว ขออนุโมทนา แล้วก็ขอสุมาที่เปิ้นโทรมาบ่ได้ฮับเนอะ นะ เพราะว่าเดี๋ยวตุ๊ลุงมันจะล้ำเวลาเปิ้น ปู่โมดจะมาต่ออยู่ก้า ก็มีแม่จันสมมณีจักรนะ รีบกอบรีบโกย แม่อายปุ้นเนอะนะ แล้วก็แม่ทิมป่าแดดดอนใจ แล้วก็ปอหลวงวินเนอะ สันขี้เหล็กเวียงป่าเป่าปุ้นนะเนี่ยนะ ข้ามดอยนางแก้วไปปุ้น แม่อ้อย แม่อ้อยนี่เปิ้นอยู่บ้านวังหม้อเนอะ ลำปางนะเนาะ แม่พา โอ้ แม่พาโบกก็หามได้ปะกันเมินเนี่ย ยินดีเนอะที่โทรมานะ แม่พา เมื่อก่อนตุ๊ลุงอยู่หั้นก็เปิ้นใส่บาตรตึงวันน่ะ ตังแม่ไข่แก้วเขาก็นะ แล้วก็แม่มะลิวัลย์ พี่ของานจากบ้านค่ายนอกเนาะ แม่คำพี่น้องใต้ แม่สุงคา แม่สุงคา แม่หลงสายฝน จันกุณนะ พี่น้องหลายปิ้งหนองผาขาวเนอะ แม่ทองสันป่าแดงฝางนะ แล้วก็แม่สุแก้วศรีโพธาราม สารภี แม่หน่อสุแก้ว อันนี้อยู่ดอยน้อยเนอะ อยู่ตีนดอยเนี่ย แม่คำปันเหล่าแสนปิ้งเนอะ แม่คำปันปะกันเนอะ งานอันตุปีเอ แม่ศรีทอนหนองบัวชัยปราการ ไปเยการ ไปเอาผักแว่นมา เอาเตากะ เอาไปลกผักเนาะ แม่สุแก้ว ศรีลาพร อันนี้เปิ้นฟังกันหลาย ศรีเตี้ย ศรีลาพร ศรีสันเหมือง แล้วก็ปออุ้ยหนันจันเนอะ อุ้ยหนันจัน ศรีสุวรรณ 93 ปี บ้านน้ำต้นเนอะ แม่วาง อยู่ 26 สาย โอ้โห สายขึ้นเหมือนกันเนอะ ศรัทธา โอ้ ตุ๊ลุง โอ้ย อู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยตวยเนอะ ศรัทธาเนอะ บุญฮักษาก้ำจู แล้วก็พวกเจ้าก็ถ้ามีเวลาตื่นเจ๊าก็ฟังกันแถมเหมือนกันเนาะ ฟังแก้ง่อมแก้เหงากันไป ตุ๊ลุงก็จะมาปิ้นกูปิ้นกีมกับอีปออีแม่ ปอหลวงแม่หลวงตี้นอนบ่หลับนี่นะเนาะ ตุ๊ลุงเนี่ยมันตึงตื่นมาจับก็ตึงมาเข้ารายการ แล้วก็มาเปิดเพลงบ่าเก่าโบราณให้ฟังนี่แหละ ขอบคุณสถานีทุกคืนตวยเนอะ ตี้เปิ้นได้ลิงก์สัญญาณไป ขอบคุณตางเจ้าหน้าที่คอนโทรลลิงก์สัญญาณตวยนะ ขอบคุณอีปออีแม่เขาทุกท่านทุกคนตวยเนอะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกันจุผู้จุคนเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เจริญปอน